อันทานศีลภาวนาอย่าเลยละ อุตสาหะสืบสร้างทางสวรรค์ นิสัยส่งคงนิพพานมินานคลัน เกษมสันต์แสนสุขสิ้นทุกข์ภัย ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลาย คนเฒ่าคนแก่ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด ตี้เปิดวิทยุฟังกั๋นอยู่ตังหอตังเฮือน ตังบ้านตังจองในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาอยู่บ่าย 3 ป๋าย 15 นาฬิกามาสักน้อย ก็มาหมุนคืนมาฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งวันนี้เป๋นวันปุธเนาะ วันพฤหัส ต๋ามปกติก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีคลื่นสีขาวเพื่อชาวประชา เนื่องจากว่าวันนี้ต้านอาจ๋ารย์ติดกิจศาสนกิจเน่อ บ่สามารถตี้ปิ๊กมาตันทำรายก๋านได้ ก็เลยโทรมามอบหมายถวายเวลาหื้อกับตุ๊ลุง ได้บริหารเวลาแตนไปก่อนเน่ออี้นะ ฉะนั้นก็วันนี้ก็มาฟังจากอาตมาภาพตุ๊ลุงหนานชัยวัฒน์ นาคเสโน ก็จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นนะ ตั้งแต่เวลานี้เป๋นต้นไปเนาะ เอา ก่อนอื่นก็จะขออันเอิ้นเอ่ยไปตังคลื่นบุญสถานีวิทยุ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตั้งแต่ 15 เถิง 17 นาฬิกา คือบ่าย 3 โมงเถิง 5 โมง ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ อันนี้สายใต้ โซนใต้ ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องตังฝาง แม่อาย ไชยปราการเน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ องคลุงในเมืองเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุปผาราม อำเภอแม่แจ่มบนเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายก๋านคลื่นบุญนะ สถานีแต่ละคลื่น แต่ละคลื่น ตี้เปิ้นมีน้ำจิตน้ำใจ๋เนาะ ลิงก์สัญญาณนำรายก๋านของครูบาอาจ๋ารย์กู้ต๋นกู้องค์ ไปออกสถานีของเปิ้น แล้วก็แผ่ขยายกระจายเสียงไปหื้อศรัทธาญาติโยมต้านผู้ฟัง ตี้อยู่ตังบ้านตังจองตังหอตังเฮือนได้ฟังกั๋น ถ้ามีเปิ้นเฮาก็บ่ได้ฟังอี้นะ ศรัทธาญาติโยมนะ ก็เหตุหลายอย่างตี้มันบ่ได้ฟัง จำเตยก็ฟ้าแพะฟ้าผ่าก้าอี้นะ อินเทอร์เน็ตบ่ดีก้า ไฟฟ้าดับ มันมีสะปะ อันนี้ก็เป๋นปัญหาและอุปสรรคในก๋านจัดรายก๋าน แต่ก็ ผู้จัดเมยป่วยอาพาธก้าเอี้ยนะ ศรัทธาญาติโยมตังหลายเนาะ ก็มาปบมาปะวันนี้ก็เป๋นวันปุธเนาะ วันปุธตี้ 3 วันนี้เป๋นวันมงคลของประเทศชาติไทยเฮาเน่อ เป๋นวันเฉลิมพระชนมพรรษา องค์พระราชินีของเฮาเน่อ เปิ้นก็แต่ละวัด หรือว่าแต่ละอำเภอนี่ ครูบาอาจ๋ารย์เปิ้นก็ไปบิณฑบาต ตางหน่วยราชก๋านอำเภอ แต่ละอำเภอเปิ้นก็จัดถวายเป๋นพระราชกุศลแก่พระราชินี แถมหน่อยก็จะเป๋นวันแม่เอี้ยกั๋นเนาะ ศรัทธา อันนี้เปิ้นเป๋นวันมงคลของประเทศชาติไทย ฉะนั้นก็วันนี้ก็เป๋นแหมวันนึ่งเน่อ ศรัทธาญาติโยมตังหลาย วันนี้ก็ท่ามกลางแสงแดดจ้าเนาะ แดดจ้า โอ้ เสียดายแดดอี้ก็ตากข้าวผอดแล้วกั๋นเนาะ มันแห้งโวย ข้าวผอดนี่คือข้าวหยัง ข้าวยิน ข้าวยิน ฉะนั้นศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันปุธ เป๋นวันปุธ ตุ๊ลุงก็น้อมนำเอาสาระธรรมเก่าพ่องใหม่พ่องมานำเสนอหื้อศรัทธาต้านสาธุชนญาติโยมตังหลายตี้ฟังกั๋นตางบ้านตางจอง ตางหอตางเฮือน บางเตื้อบางทีก็เอาเก่าพ่องใหม่พ่องผลัดเปลี่ยนกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นก็มาหื้อข้อคิดธรรมะนักหลาย ตึงเมื่อวันตึงเมื่อคืน เมื่อคืนเฮาก็ฟังหลากหลาย มันตึงมีธรรมตั้งแต่ตื่นนอนขึ้นมาก็ได้ฟังอะนะ ธรรมโอสถ ได้ฟังธรรมแล้วก็สุขอกสุขใจ๋นะ ต๋อนนี้จะเอาอันนี้กั๋นเน่อ เฮาจะได้ก๋ำจัด นี่ ก๋านก๋ำจัดขันธมาร โอ้ อาหารว่าเนี่ยแต่ กิ๋นอาหารครบห้าหมู่อะ อยู่ในตี้มีออกซิเจนนะ ออกซิเจน ปื้นเก๊าไม้ก้าหยังต๋ายนะ ศรัทธาญาติโยม ตี้เฮาบ่อยู่ตี้อับตี้มืด ตี้มืดก็คือในห้องตี้มันอับอะ ในห้องตี้มันมืด สังเกตผ่อเต๊อะ มันจะมียุงลายเนาะ ศรัทธา มันชอบอยู่ตี้อั้นอะ ยุงลายตั๋วน้อยๆ มันคบเฮา มันจะฮู้คิงนี่ เผื่อเฮาฮู้คิงมันคันแล้วมันไปแล้ว เนี่ย จะไปอยู่ตี้อับ คือมีตี้อากาศถ่ายเท มีออกซิเจน นี่นะเนาะ แล้วก็หลิ้นกีฬาว่ะ เนี่ย หลิ้นกีฬาก็หมายถึงว่า คนเฒ่าเฮาก็บ่ต้องไปหกไปแล่นเนาะ จักรยานปั่นอากาศ ยกแข้งยกขาไป ปฏิบัติปัดกวาดไปก็ถือว่าออกก๋ำลังแล้ว สุขภาพดีบ่มีขาย ถ้าใผขาดได้ก็ออกก๋ำลังกายอะเนาะ ศรัทธาญาติโยม ออกก๋ำลังเคลื่อนไหว แล้วก็รักษาอารมณ์แจ่มใส อารมณ์นี่สำคัญเนาะ ศรัทธาญาติโยม อารมณ์แจ่มใสก็คือ เป๋นอารมณ์ตี้เยือกเย็น อิฏฐารมณ์ อนิฏฐารมณ์ อารมณ์ตี้ชอบใจ๋บ่ชอบใจ๋ มันจะมาตี้หัวใจ๋เฮาเนี่ย ส่ำเตื้อเฮาหันอันใดมันถูกอกถูกใจ๋ก้าไอ้นี่ มันก็ขี้โขดขี้เหม่งมาอีก ก็มันก็มี แล้วก็ไม่นอนดึกนะ ไปนอนเดิ็กเนาะ อย่านอนดึกดื่น แปลว่าไม่นอนดึกดื่นเนี่ย บ่นอนเดิ็กเนี่ย บ่หลับเดิ็กอะ ระวังลื่นล้มอุบัติเหตุ อันตี้มันลื่นล้มนี่นะ ศรัทธา มันตึงมี เดี๋ยวคนเฒ่าอย่างเฮาตังหลายมา แม้ว่าตุ๊ลุงก็เกยล้ม เกยตาวมาเหมือนกั๋นแหละ บ่ต้องคือเขาเฒ่าวัน เตียวไปตังหลายถาดว่านะ มันมาก้องอย่างหน่อยเดียวนะ เฮามันก้องสะดุดนี่นะ มาตึงไปแล้วเนาะ จ้วยเหลือตั๋วเก่าบ่ได้ละนะ สมัยตั๋วหลวงอะ อุบัติเหตุเนาะ จะระวังลื่นล้มอุบัติเหตุ แล้วก็สังเกตความเปลี่ยนแปลงของร่างกาย ร่างกายเฮานี่มันเหมือนเก่าลูนี่แหละ แต่ก่อนอ่อนมานี่ปวดตั๋วแข็งแรงดู แข้งขานี่ดีดพื้นๆ ขึ้นดอยปิ้นมอนปิ้นมอนนะกะ อย่างตุ๊ลุงว่าน่ะ แบกไม้แบกโหลก้าโต กิ๋นข้าวลำหีบแก๋งเสียได้โพดโพดโพดนะ กิ๋นหยังก็เป๋นลำหมดอะ ก่อนนี้บกไฮ่บกสวนบกนา ทำก๋านเปิ้นว่าเยียะก๋านอย่างฟ้าผ่าอี้นะเนาะ แต่บ่าเดี่ยวนี้ โอ้ ร่างก๋ายเฮา เฮาต้องยอมฮับความเปลี่ยนแปลงของร่างก๋าย แล้วก็ไปหาแพทย์รักษา นี่ ไปหาแพทย์รักษาเหียเน่อ นี่เนาะ แล้วก็กิ๋นอาหารและยาต๋ามแพทย์สั่ง เออ อันนี้ก็เป๋นเข้าท่าเน่อ เป๋นหนังสือทฤษฎีบัวพ้นน้ำนะ ของอาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโท เข้าท่าเน่อ อาจ๋ารย์มหาประสิทธิ์เนี่ยเปิ้นก็ได้ฮับรางวัล รางวัลเสา อันเนี้ยนะ เสาเสมาธรรมจักรทองคำ สาขาเผยแผ่ธรรมเน่อ น้อยนักเน่อ ตี้จะได้นะ ศรัทธาเนาะ เมื่อปี๋แล้วเนี่ย ปี๋ 68 เนาะ หลายตุ๊นเนาะ เนาะ เจียงใหม่ละปูนเฮานี่นะ ก็มีหลายอยู่พ่อง ต้องขอแสดงมุทิตาจิต พลอยยินดีกับอาจ๋ารย์มหาประสิทธิ์ตวยเน่อ เปิ้นว่าคนอายุยืน นี่เป๋นจาใด จาติแล้วปางหลังนี่เฮาบ่ได้ฆ่าสัตว์ว่ะ เออ นี่ก็ทำหื้อเฮาอายุหมั้นยืนยาวนี่ หนังสือทฤษฎีบัวพ้นน้ำ จาตินี้เคร่งครัดในศีลเนี่ย ฮักษาศีลห้า ศีลแปด ศีล 10 อย่างเอี้ยกะนะ แล้วก็กิ๋นอย่างมีระเบียบวินัย กิ๋นข้าวเป๋นคาบเป๋นมื้อ ซ้ำเตยเฮากิ๋นบ่เป๋นคาบบ่เป๋นมื้อนะ แต่ว่าคนเฒ่านี่ใค่อยากก็กิ๋นได้ทุกเวลาเนาะ ศรัทธา คันมันหิวมาก็กิ๋นน่ะ ความหิวเป๋นโรคอย่างยิ่ง จะไปหื้อมันหิวโหย เอาน้ำลูกท้องไปก่อน ฮักษาใจ๋หื้อใส ฮักษาใจ๋บ่หื้อฟุ้งซ่านโดยความกึ๊ด นี่ บ่หื้อความ หมายความว่าหื้อใส ใจ๋บ่หื้อมัน เมื่อมันฟุ้งซ่าน แล้วก็ไม่เสพยาเสพติดเข้าร่างกาย นี่ ไม่หนีปัญหา แล้วก็ไม่ทำลายคนอื่น อันนี้เป๋นหนังสือของอาจ๋ารย์มหาประสิทธิ์ ธรรมาภินันโท นำเสนอหื้อศรัทธาได้ฟังกั๋นเนาะ เล็กๆ น้อยๆ ต๋อนนี้ไปก็จะน้อมนำเอาอันนี้มาว่ากั๋นเน่อ หลวงเน่อ อันเป๋นหยัง เออ ก็เป๋นหนังสือนางหา แล้วก็เป๋นอันนี้ เกยว่าแล้วกั๋นนะเนาะ คนหนีเงา แน่ เป๋นตั๋วจุยเนี่ย เป๋นเจื้อใด คนหนีเงา เงาก็คือเฮาอยู่ในมืดนี่มันหันเงานะ นะ เปิ้นว่า ที่ไหนมีแสงสว่าง ที่นั้นต้องมีเงา เกยว่าแล้ว ลองฟัง ว่าบ่เน่อ ลองฟังผ่อ แม่นไหนกะฮะ ต่างผิดได้กะ ลองฟังบ่เน่อ อันนี้ก็เพื่อความตี้ว่าบ่ประมาทเนาะ มีจายคนนึ่งซึ่งเกิดมา แล้วก็เบื่อก๋าน เบื่อ เกิดเบื่อ เกิดรำคาญเงาของตั๋วเอง แล้วก็รอยเท้ารอยตี๋นของตั๋วเองนะ ปอจายคนนี้ก็อยากจะหนี หนีเงาตั๋วเอง แล้วก็หนีรอยเท้ารอยตี๋น รอยตี๋นของตั๋วเอง เขาก็เลยพยายามวิ่งหนีว่ะ โหกแล่นไป แล่นไป เขาก็วิ่งตั้งแต่เจ๊าจ๋นเถิง วิ่งไป วิ่งไป ก็เงาก็ยังติดต๋ามไปอยู่ รอยเท้าก็ยังติดต๋ามไปต๋ามเขาอยู่ เช่นเดียวกั๋น เอ เขาก็กึ๊ดว่ายังวิ่งจ๊าไปกะ ยังวิ่งจ๊าไปเร็วบ่ปออะ ก็เร่งฝีเท้าแถม โวยตะฮือตุ๊ลุงมันโวยเออ ก็หมอกหมาหกตวยบ่แตนเนี่ย หมอกหมาหล่นตวยบ่ตันเนี่ยนะ ตั้งแต่เจ๊าจะลดบ่ายวะ โอ้ย หกแต๊หกว่า เงาก็ยังต๋าม รอยเท้าก็ยังต๋ามไปติดๆ อยู่เนี่ย ไก๋แค่ไหนก็เงาก็ตวยไป แต่ไปบ่ปอ วิ่งจ๋นกระทั่งว่า เรียกว่าพยายามวิ่งหนีจ๋นสุดขอบฟ้า ดู หกแต๊หกว่า แต่ในตี้สุดนี่ ศรัทธาญาติโยมตังหลาย จายคนนั้นก็หมดแฮง หมดสภาพ แล้วก็ต๋ายไปเหียว่ะ เออ นั่น หนีตั๋วเก่า หนีฮอย หนีเงา ขณะตี้เงา แล้วก็รอยเท้าเขาก็ยังติดต๋ามไปทุกนาที สุดท้ายก็เลยอันไปเคิดกั๋นน่ะ ก็มันก็เคิดกั๋น เงามันติดต๋ามเฮาไปตลอดเวลาเนาะ แล้วเปิ้นก็มีข้อคิดว่า ตี้จริงเขาก็วิ่ง เขาก็หาฮู้ไหมว่า ตี้เขาแล่นไปนะ หนีตั๋วเก่า หนีรอยเท้านั่นนะ มันต้องหนีไปไหนอะ เพียงแต่ว่าไปนั่งอยู่ตี้ปื้นเก๊าไม้ ฮ่มเก๊าไม้ เพียงเต้าอี้แหละนะ ฮอยเท้าแล้วก็เงานั้นก็จะหายไปเอง นี่ มันก็เป๋นข้อคิดตี้ดีมากเลยนะ ในข้อความเปิ้นว่า มันเป๋นอุปมาของคนตี้อยากจะหนีตุ๊กข์อะ จะแล่นจะหนีตุ๊กข์ คนตังหลายเนี่ย ศรัทธาญาติโยมตังหลายก็อยากจะหนีหื้อป๊นตุ๊กข์ตังนั้นนะ คนตังโลกก็อยากจะหนีตุ๊กข์ แล้วก็ส่วนใหญ่นี่ก็ตี้ทำนั้นก็คือพยายามวิ่งเหมือนกั๋นหมดอะ พยายามวิ่งเหมือนกั๋นอะ พยายามแสวงหา แล้วก็พยายามหนีตุ๊กข์โดยก๋านแสวงหาความสุข แล้วก็ดิ้นรนไปหาสิ่งต่างๆ มาครอบครองนะ มาครอบครอง อยากจะหนี อยากจะหนีความยากจ๋น อยากจะหนีความต่ำต้อย แล้วก็พยายามไปหาทรัพย์สินเงินทอง แสวงหาจื้อเสียงเกียรติยศ ดิ้นรนเปื้อหื้อได้มา ด้วยความกึ๊ดว่าถ้าได้มาแล้วก็จะบ่มีตุ๊กข์ละนะ จะบ่มีตุ๊กข์หมดตุ๊กข์ แต่ก็ตุ๊กข์ก็ยังต๋ามเข้าไปอยู่นะ มันไปหนีไปได้ตี้ไหนเนาะ ศรัทธาญาติโยม ยิ่งบ่าเดี่ยวเนี่ย คนตุ๊กข์ก็ตุ๊กข์ คนรวยก็ตุ๊กข์นะ บ่ว่าจะเป๋นคนรวยหรือว่าคนตี้มีจื้อเสียง คนตี้มีอำนาจ วาสนาบารมี ความตุ๊กข์มันก็บ่เกยหายไปนะ เป๋นเงาติดต๋ามต๋นตั๋วเฮาไป เงาและก็รอยเท้านี่ก็คือเปรียบเหมือนความตุ๊กข์ตี้คนพยายามหนี แต่หนีไปไหนก็ก๋านวิ่งหนีนั้นก็คือก๋านดิ้นรนนั่นเองนะ ก๋านเฮาแล่นหนีก็ก๋านดิ้นรน คือแสวงหาสิ่งตี้กึ๊ดว่ามันจะเป๋นความสุข กึ๊ดว่ามันต้องไปครอบครองนะ มันต้องไปครอบครองหื้อนักๆ ครอบครองความสุขหื้อนักๆ มันก็จึงจะบ่ตุ๊กข์ เงินทองทรัพย์สินสมบัติ บริษัทก็ดี บริวารก็ดี อำนาจจื้อเสียงเกียรติยศฐานะต๋ำแหน่ง แม้ว่าจะได้มันมาได้ร้อยล้านปันล้าน เงินคำกำแก้ว ก็ยังตุ๊กข์อยู่เนี่ย ตุ๊กข์ก็บ่หนีหายไปไหน ความตุ๊กข์อันนี้ก็คือ ตุ๊กข์ว่ายังบ่รวย ยังบ่ปอเตอ ยังรวยบ่ปอเตอเนี่ย มันมีวันปอดอก เมืองปอของคนเนี่ยมันตึงบ่ใค่มีนะ ศรัทธาได้ เมืองปอเนี่ยมันบ่ใค่มี แต่ว่ามีเงินแสนก็ว่าได้หน่อยอยู่ กั๋นมีเงินล้านก็ใค่ได้แถมหน่อยนึ่งเนี่ย อย่างในธรรมเปิ้นว่า อาจจะเป๋นเพราะว่าคนอื่นเขารวยกว่าเฮาจ๊ะ เนี่ย มันรวยกว่าเฮานี่คือแข่งอะ ชิงดีชิงเด่นกั๋น แข่งขันแข่งมีกั๋นอะนะ หรือจะเป๋นเพราะว่ามันยังบ่มีความสุข ก็มี ยังมีความตุ๊กข์อยู่ มันก็เลย มันก็จะบ่ตุ๊กข์ได้อย่างใด ก็ในเมื่อว่าทรัพย์สมบัตินักๆ ก็ต้องคอยหวงแหน ต้องคอยฮักษา โก๋โจ๋รจะมาปล้น เปิ้นจะมาลักขโมย อันนี้ก็เป๋นตุ๊กข์แถม เพราะว่าเมื่อค่ำยามคืนก็ต้องระแวดระวัง โก๋เขาจะมาลู่มาจิงมาแยงเอาอี้นะ เมืองปอเฮามันมีโลดเนาะ ศรัทธาตังหลายก็ลองผ่อลอ คนเฮานี่มันตุ๊กข์ ตุ๊กข์อย่างใดนะ แต่ก็ความโลภเข้ามาครอบงำ วันนั้นได้แนวว่าก็เฮาได้ยินข่าวเนาะ แม่อุ๊ยวัยเกษียณอายุ 70-80 ปี๋แล้วก้าดู ก็ยังหื้อเปิ้นมาจุหลอกเอาสตางค์เนี่ย ถอนสตางค์ออก 21 ล้านก้าดู ก็ลูกเต้าเหล่าหลานเหลนเยี่ยมผ่อมก้อยเปิ้นพ่องเนาะ โอ้ ไปถอนเงินหื้อมิจฉาชีพกำฮู้เนาะ 21 ล้าน แต่บ่ใจ้ถอนกำเดียวนะ ถอนบ่อยไป 2 ล้าน 3 ล้านนี่ก้า ฟังข่าวนะ เนี่ย ก็เพราะหยัง เพราะว่าคนเฒ่าเปิ้นบ่ฮู้หยังนะ เปิ้นสะลึมสะลือเนาะ ก็เลยว่าลูกหลานต้องผ่อก้อยดูแลพ่องนะ อันนี้ขอนมีเหตุเน่อ ลูกหลานก็ต้องผ่อตวยก้า แล้วก็สิ่งตี้ ครูบาอาจ๋ารย์เปิ้นบอกว่า เปิ้นบอกว่ามันก็ต้องดิ้นรนขวนขวาย แสวงหาหยังต่างๆ เปื้อจะหนีตุ๊กข์ เปื้อจะหนีตุ๊กข์ เพียงแค่ว่าเฮานั่งนิ่งๆ นั่งนิ่มๆ นะหลวงนะ นั่งพักผ่อนอยู่ใต้ร่มไม้ ใต้ฮ่มไม้ ไม้เฟยนะ เฮาอยู่ฮ่มเก๊าไม้มันเย็นนะหลวง เย็นอกเย็นใจ๋ ฮอยเท้าและก็เงาเฮานั้นก็จะหายไปเอง ต้นไม้ในตี้นี้ก็คือหมายถึงธรรมะก็ได้เนาะ ศรัทธาเนาะ นั่งนิ่มๆ อยู่ปื้นเก๊าไม้ เก๊าไม้นี่ก็เปิ้นเปรียบเหมือนธรรมะ เมื่อคนเฮาเลิกดิ้นรนตะเกียกตะกาย เลิกตะเกียกตะกาย แต่ก็หันมาภายใต้ร่มเงาแห่งธรรมะนี่ ความสุขก็จะเกิดขึ้นทันที นี่ หลวงฟังบ่ดอ มันเป๋นธรรมะนะ ร่มเงานั้นอาจจะเจาะจงหื้อแคบลงไปแถมก็คือได้แก่สติแล้วก็ปัญญา นี่ สติกับปัญญาเนี่ย ศรัทธาญาติโยมตังหลาย คนเฮานี่ ถ้าหากว่ามีสติเป๋นเครื่องฮักษาใจ๋ มีปัญญาเปรียบเหมือนแสงสว่างสาดส่อง สาดส่อง มันก็เป๋นสุขได้นะ ก็เป๋นสุขตี้เกิดจากนี่เน่อ เกิดจากความสงบเน่อ ศรัทธา นิ่งอยู่เนี่ยนะ ศรัทธา นิ่งอยู่ ไปหกไปแล่นก็คือตะเกียกตะกายเนาะ ความนิ่งนั้นก็คือ ความนิ่งในตี้นี้ก็ โดยตี้เฮาบ่วิ่ง บ่ตะเกียกตะกาย มันเป๋นสภาวะจิต ใจ๋นิ่ง ใจ๋ตี้บ่ดิ้นรนนะ ใจ๋ตี้บ่ดิ้นรน ความตุ๊กข์คนเฮานั้นบ่ได้เกิดจากหยังนะ บ่ได้เกิดจากหยัง มันเกิดจากจิตจากใจ๋เฮาดิ้นรน จิตตะเกียกตะกายนั่นเองนะ จบลงไป ศรัทธา อันนี้ก็คือเป๋นข้อคิดตี้นำมาเสนอหื้อกับศรัทธาญาติโยมตังหลาย จะไปหก จะไปแล่น จะไปหันเปิ้นรวยก็ใค่รวยเหมือนเปิ้นนี่นะ เปิ้นว่าหันจ๊างขี่ก็จะไปขี่ตวยจ๊างนี่เนาะ อันนี้ความตัณหา หนีตั๋วเก่าคือหนีรอยเท้า หนีเงาของตั๋วเอง มันหนีไปบ่ป๊นหรอก เฮามาอยู่ฮ่มไม้เนาะ อยู่ฮ่มลมพระโพธิสมภาร ลมภายใต้ลมเงาของธรรมะ มีสติมีปัญญาเนาะ พระไพศาลสาวิโรนะ นี่เปิ้นว่า ที่มาสุขได้เมื่อใจหยุดดิ้น นี่ก็ขอบคุณเน่อ แม่ทองคำ พรหมมินทร์ จากอินทขิล แม่แตงนะ แล้วก็มีแถมบทความนึ่ง ศรัทธาญาติโยม ตี้เฮาตังหลายเนี่ยได้ฟังกั๋นไป ฟังกั๋นไป แล้วก็เดี๋ยวก็จะมีนิทงนิทานแถมหน่อยนึ่งนะ ศรัทธา เอ ตุ๊ลุงก็เกียมธรรมมาเหมือนกั๋นนะ ธรรมหยังตุ๊ลุง มีธรรมก้อมมาเหมือนกั๋นเนี่ยนะ ธรรมของต้านอาจ๋ารย์สมเพชร ตุ๊ปีสมเพชรนี่เปิ้นได้เอาธรรมมาหื้อตุ๊ลุง มันเป๋นธรรมก้อม แล้วก็จื้อธรรมเรื่องผัวแก้วเมียแสงอย่างเนี้ยนะ ชั่วโมงตี้สองจะเตสน์หื้อฟังเน่อ ก็มีเจ้าภาพอยู่นะ บทความของแม่สุปรีนี่ก็เน็ตเหมือนกั๋นเน่อ ทำบุญ ทำไมถึงต้องทำบุญ โอ้ บุญเนี่ย ศรัทธาญาติโยม ใผคนใดก็ใค่ได้ แต่มันทำยากหน่อยนะ ทำบาปนี่กำเดียวก็ได้เนาะ เหมือนกับกำอู้กำจ๋าเนี่ย ศรัทธา อู้หื้อเปิ้นฮัก อยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ เนี่ย อู้หื้อเปิ้นฮักเนี่ย หื้อเปิ้นไว้วางใจ๋ ไว้เนื้อเจื้อใจ๋นี่ยากแต๊ๆ เน่อ ศรัทธาเนาะ ต้องยกแม่น้ำตังห้าก้าอย่าง ก๋านทำบุญก็เหมือนกั๋นนะ ทำไมถึงต้องทำบุญ คือว่านึ่ง เพราะบุญเป๋นพลังงานตี้มีพลังดึงดูดความเจริญมาสู่จีวิตเฮาเนี่ย โอ้ นาบุญคิงอะเน่อบ่าเฮ้ย เนี่ย คิงไปตวยเขา คิงก็บ่เจ็บบ่ปิ๋นนี่นะ เมื่อแล้วนี่ได้ยินตี้ไหนเนี่ย ใผว่าเนี่ย โอ้โต เปิ้นจะไปตี้ไหนกั๋น หมอนานว่าโฮกมาแล่นมาไหนก็บ่แตนเปิ้นสักกำอะ เปิ้นไปเหียก่อน ปู้น 3 เดือนนี่ ผลสุดท้ายนี่เปิ้นไปอุบัติเหตุ ปุดโธ่ เป๋นบุญ เฮาก็กึ๊ดเถิงบุญเลยตันทีนะ ข้อสองเน่อโยมเน่อ ข้อสองนี่ก็ บุญเป๋นต้นเหตุแห่งความสุข และก็ความสำเร็จในชีวิต นี่ โอ้ บุญคิงเนี่ยบ่ เฮ้ย คิงเกิดมา คิงได้ฮ่ำได้เฮียนศึกษา จ๋นได้เป๋นใหญ่เป๋นโต เป๋นเจ้าคุณใน เจ้าคุณมูลนาย เป๋นเจ้าคุณนายคุณ อี้นะ เป๋นตำรวจ เป๋นทหาร เป๋น ผอ. เป๋นหยังต่างๆ ก็บุญคิงบ่ เฮ้ย ป้อแม่คิงมีเงิน เนาะ บางพ่องป้อแม่คนร่ำคนรวย ส่งลูกบ่เถิงฝั่งสักกำ เนี่ย ลูกบ่เอาถ่านนี่ก็มีนะ สาม ข้อตี้สาม เสบียงบุญใช้ได้ทั้งในภพนี้แล้วก็ทุกภพทุกชาติ นะ อันนี้ก็คือบุญเนี่ย นะ ติดต๋ามเฮาไปตลอดเวลาเนาะ เรียกว่า ปุญญานิ ปรโลกัสมิง ปติฏฐา โหติ ปาณินัง บุญจะติดต๋ามเฮาไปทั้งภพนี้และภพหน้า ตึงจาตินี้แล้วก็จาติหน้าตวยเนาะ เอา ต่อไปจะได้เล่านิทาน นิทานนี่ก็มันก่อมเหมือนกั๋นนะ ยาวเหมือนกั๋นนะ ศรัทธาเนาะ นิทาน คือเป๋นความสามัคคีเนาะ อันนี้นะ เป๋นความสมัครสมานสามัคคีกั๋น นิทานพญานกกระจาบเนาะ เป๋นจาใดก็ลองฟังผ่อ บัดนี้ก็จะว่าโดยความสามัคคี ความพร้อมเพรียงในหมู่คณะ และก็ในหมู่ญาติ จึงนำมาซึ่งความสุขและก็ความเจริญมาก อี้นะ เหมือนพระโพธิสัตว์เจ้า เปิ้นบังเกิดขึ้นนะ มาถือกำเนิดเกิดมาเป๋นพญานกกระจาบ พระโพธิสัตว์เจ้านี่เนี่ย เปิ้นเสวยพระชาติมาเป๋นพญานกกระจาบ นกกระจาบนี่ก็มีบริวารนักเน่อ บริวารหลาย เตียวไปในป่าใหญ่ พระโพธิสัตว์เจ้านี่ซึ่งเป๋นพญานกกระจาบตังหลายนี่ เปิ้นก็สั่งสอนบริวารนะ สั่งสอนบริวารหื้อประพฤติฮักษาความสามัคคีเน่อ ฮักษาความสามัคคี แล้วก็มีความพร้อมเพรียง จ้วยเหลือซึ่งกั๋นและกั๋น จะไปแตกแยกกั๋นนี่นะ จะไปทะเลาะวิวาท แล้วก็อาจจะไปทุ่มไปเถียงกั๋นว่า จะไปแก่งแย่งกั๋น หื้อฮักกั๋น แป๋งกั๋นเน่อ โดยเหตุต่างๆ อย่างต่างๆ นะ คืออยู่กั๋นอย่างฉันปี้ฉันน้องนะ อยู่กั๋นก็ฮักกั๋นแป๋งกั๋น จะไปไหนก็ไปตวยกั๋น จะกิ๋นก็กิ๋นตวยกั๋น จะนอนก็นอนตวยกั๋น เป๋นหมู่เป๋นคณะนี่นะ เมื่อพระโพธิสัตว์เจ้าสั่งสอนบริวารหื้อมีความสามัคคีกั๋นแล้ว ก็เตียวไปนะ เตียวไป เตียวไปอยู่ตี้ไหนก็เป๋นสุข เอทะ เอกาทิวาสัง ยังมีอยู่หั้นวันนึ่งเน่อโลงเน่อ มีอยู่หั้นวันนึ่ง พระโพธิสัตว์เจ้า ซึ่งเป๋นพญานกตังหลายก็ปาบริวาร เป๋นจัดนักจัดหลายเนี่ย เตียวไปหากิ๋นในป่าใหญ่ แล้วก็ปากั๋นไปพักนอนอยู่ตี้ต้นไม้ใหญ่สุมลุมพุ่มไม้ต้นนึ่งเน่อ ครั้นเถิงเวลากลางคืน ก็ยังมีนายพราน เออ พรานนกดูนี่ นายพรานนี่มันฮู้ว่านกนี่มันมานอนกั๋นอยู่หั้นเป๋นหมู่เป๋นจุมนี่ นายพรานนี่ก็ฮู้ว่านกกระจาบมันนอนกั๋นหั้นหลาย ดังนั้นมันก็เลยจึงเอาแหเหวี่ยงก่ะ ครอบคลุมต้นไม้ไว้ หมายจะจับเอานกกระจาบตึงหมด ต๋ามใจ๋ปรารถนามัน เออ ครั้งนั้นพระโพธิสัตว์เจ้าฮู้ว่านายพรานป่านี่ มันเอาแหมาครอบงำ มาเหวี่ยง แล้วก็นกตังหลายตึงบริวารตึงหมดอะ ตกอยู่ในบ่วงแหแล้ว ติดรางแหไปตวยกั๋นหมดนี่นะ ก็เลยประกาศหื้อบริวารตังหลายน่ะ เปิ้นบอกว่า มหาสกุณา อธิกัจฉาสันตุ นะ ดูกะนกตังหลาย อันเป๋นบริวาร จงตื่นเถิด จงตื่นขึ้นมาจากก๋านหลับไหล ต๋อนนั้นมันคืน เขาหลับไหลกั๋นอยู่นกตังหลายนะ ท่านตังหลาย ภัยมาเถิงตั๋วเฮาเน่อ จงได้จ้วยกั๋น มีความสามัคคีกั๋นเน่อ มีความสามัคคีพร้อมเพรียงกั๋นนะ เพราะว่าภัยตังหลายเนี่ย มันมาหาเฮาแล้ว ครั้นนกตังหลายตื่นขึ้นมาพร้อมใจ๋กั๋นน่ะ เมื่อว่าหัวหน้าสั่งบริวารบินขึ้นสู่บนอากาศ บินตึงฝูงทั้งหมดเลยนะ แหของนายพรานก็เปิดขึ้นออกนะ นกตังหลายก็บินออกไป บินออกไปได้ โดย บ่เถิงซึ่งความต๋าย อาศัยความพร้อมเพรียง นี่ ปลอดภัยเลย ปลอดภัยจากโควิด จากแหก่ะเนาะ จากแห แล้วก็ยัง อันนี้อันเป๋นพราน หรือเรียกว่าเป๋นนกกระจาบขาวน่ะ ทีนี้มานกกระจาบดำแถมกำนึ่ง นี่มันมีนิทานซ้อนนิทานนะ นกกระจาบดำนี่ก็มีหัวหน้า หัวหน้านกกระจาบดำนี่ก็คือพระเทวทัต นี่เป๋นพระเทวทัตโด เป๋นคู่ปรับของพระพุทธเจ้าทุกภพทุกชาติ พระเทวทัตนี่บังเกิดขึ้นเป๋นนกกระจาบดำ นี่มันมีดำมีขาว มีบริวารเน่อ เปิ้นเป๋นหัวหน้าโด นกกระจาบดำนี่เป๋นหัวหน้าบริวารมี 500 ตั๋วกั๋นนะโด ได้ประพฤติฮักษา บ่ประพฤติฮักษาซึ่งความพร้อมเพรียงความสามัคคีมันบ่ใค่มีอะ มีแต่ความทะเลาะวิวาทกั๋น ทุ่มเถียงกั๋นเป๋นเบื้องหน้าว่ะ มันมีความสามัคคีกั๋น เพราะหัวหน้านะ หัวหน้านี่สำคัญนะ หัวหน้าเนี่ย จะอยู่จะกิ๋น จะอยู่จะได้ จะนอนจะได้บ่พร้อมกั๋น ใผใค่กิ๋นก็กิ๋น ใผใค่แอ่วก็แอ่ว เอ๊ะกะ ใผใค่เยียะหยังก็เยียะต๋ามใจ๋ตั๋วเอง บ่ฟังหัวหน้า เนี่ย บริวารเนี่ยมันบ่ฟังหัวหน้า ก็คือพญานกกระจาบดำนี่คือถือกำเนิดเกิดมา ก็คือพระเทวทัตเนี่ย เอกะทิวสัง ยังมีอยู่หั้นวันนึ่งเน่อ มีอยู่หั้นวันนึ่ง นกกระจาบดำปาบริวารเตียวหาอาหาร ในป่าเลิกเดิกหนา ในป่าใหญ่ ก็ไปหาอาหาร ว่าเวลาพลบค่ำเย็นมาแล้วก็ปาบริวารไปนอนอยู่ตี้พุ่มไม้นะ นกมันเดือดนะเนาะ มันหลายนี่เนาะ มันหลายเป๋น 500 กั๋นนะดู นายพราน เนี่ย นายพรานนำแล้ว ถ้าเจ้าเก่านะก็แห นะ นายพรานก็เหวี่ยงแหก่ะ นายพรานมันฮู้ว่านกกระจาบนี่มันนั่ง มันนอนอยู่ตี้หั้นนักขนาดเลยนะ ปุตโตโจกปากแล้วดูนี่ นายพรานมันก็เหวี่ยงแหไปกับพร้อมกับพุ่มไม้ พุ่มไม้ตี้นั้นนะ เตสกุณา เนี่ย นกกระจาบมันฮ้อง เตสกุณา นกกระจาบตังหลาย ก็ปากั๋นเนี่ย ติดแห ติดตาข่ายของนายพราน ต่างคนก็ต่างบินพ่องบ่บินพ่องนี่ มันมีความสามัคคีกั๋นน่ะ ก็จ้วยกั๋นน่ะ จ้วยกั๋นเยียะบินน่ะ บินน่ะ เอาหมู่ เอา หนึ่ง สอง สาม ปุตโต พ่องก็บิน พ่องก็บินนี่กะ มันมีความสามัคคีกั๋นดู ก็บ่อาจจะออกไปได้โดยความตี้บ่พร้อมเพรียงกั๋นน่ะ ศรัทธา มันบ่จ้วยกั๋นแต๊ นายพรานจึงได้จับเอานกกระจาบดำตังหลายเนี่ย นำไปฆ่าหื้อต๋าย แล้วก็ขายเลี้ยงลูกเลี้ยงภรรยา เลี้ยงลูกเลี้ยงเมียมันเฮกะ นายพรานนี่มันลาเน่อเนาะ ว่ามันเนี่ยมีความบ่พร้อมเพรียงกั๋น ก็เกิดความหายนะความฉิบหาย ดังบรรยายมานี่นะ ฉะนั้น เฮาตันทั้งปวงควรจะฮักษาความสามัคคีกั๋นเน่อ นี่นะ มีความสามัคคีในสันดานจะได้มีความสุข ความเจริญใหญ่ ปิ๋นไปในเบื้องหน้า อาจจะสำเร็จแก่พระนิพพานเน่อ อันนึ่งนะ ก๋านสงเคราะห์แก่หมู่ญาติเนี่ย ก๋านสงเคราะห์แก่หมู่ญาตินี่จะเป๋นกุศลนิธิขุมทรัพย์เนี่ย สงเคราะห์ญาติก็คืออย่างเอี้ยกะ อย่างพญานกกระจาบขาวเนี่ย เปิ้นก็ได้ของได้หยังมาก็เอามาหื้อนกกระจาบตี้เปิ้นเฒ่าเปิ้นแก่ สงเคราะห์หมู่ญาตินะ ตี้เปิ้นบินเหินไปไหนบ่ได้ เปิ้นก็เอาอาหารมาเผยแผ่ ลูกน้อยพ่องก้าละอ่อนตี้มันบินยังบ่ได้เตอ มันมีกะขุน โอ้โห เจ้าหันไหนน่ะ ไก่นั่นนี่ปุตโตเน็ตได้เน่อ ขนาดมัน เปิ้นลกขุนออกหมดแล้วนี่ แล้วมาเจอกูปั๊บเก่ามาจุนกั๋นอยู่อะ มันหนีออกจากอันหม้อน้ำฮ้อนมา เขาก็จางเยอะแดะ มีขุนสักหน่อยนะหลวง จุนกั๋นเนี่ย จุนกับไก่ปู้ตี้มันมีขุนน่ะ ปุตโตเน็ตเนาะ ถ้าใจ้ไก่จุนละบ่กอยเน่อ ทรัพย์คือกองบุญตี้อุดหนุนเน่อ หื้อสัตว์ตังหลายเน่อ ศรัทธานะ มีความสุขความเจริญในโลกนี้ก็โลกหน้า ปิ๋นตี้ผูกพันกับญาติวงศาหื้อมั่นเน่อ ใผมีญาติวงศา มีปู่ย่าต๋าทวด มีป้อมีแม่ น้านุงสูงซอง ก็ขึ้นสู่ลุงหากั๋นนะ เป๋นตระกูลเดียวกั๋น เฮาเลี้ยงผี ผีปู่ย่าก็ผีเดียวกั๋นนะ จะไปลืมเนาะ เปิ้นจะมีกู้ปี๋ตวย เลี้ยงผีปู่ย่านี่นะ เปิ้นก็ออกสตางค์กั๋น บางทีเปิ้นก็ทำบุญกั๋นเนี่ยนะ เลี้ยงผีปู่ย่าเนี่ย เอ้า เอาหื้อตะอี้ก่อนเนาะ ศรัทธาเนาะ เรื่องผีปู่ย่าก็เอามาไว้เตื้อหน้า จบลงไปนะ ผีปู่ย่าก็ไว้เตื้อหน้า อันนี้ก็เป๋นคติธรรมเล็กๆ น้อยๆ ตี้เหิงเมินนานมา คนหนีเงา หนีฮอยตี๋น แล้วก็นกกระจาบดำ นกกระจาบขาว จบลงไปเนาะ อันนี้เป๋นอันตั๋วจ่วยตี้เมินมาละนะ เมื่อ 65 66 67 อะ ต่อไปจะเอาของปี้นันทองกั๋นมาเด้อ ปี้นันทองปู๊น ดุงหลง อันนี้หนังสือบ่าเก่าเนาะ เปิ้นว่าวัดโหแล้วมาลูบหง่อนเนี่ย ตกโหโลดอาบน้ำก็ไห้นะ เออ มันมีความหมายเป๋นกำบ่าเก่า วัดโหแล้วก็ลูบหง่อน นี่ ก็หมายความ ความหมายนั้นก็เป๋นกำว่า ตี้ว่าหื้อกับคนตี้กลับกลอกอะ นี่ ตี้กลับกลอกปิ้นป้อนนะจ๊ะ เมื่อครั้งแรกเกยไปหื้อคนอื่น เมื่อครั้งแรกก็ว่าเกยไปหื้อคนอื่น เกยว่าหื้อคนอื่นนี่เนาะ หื้อคนอื่น แล้วก็ได้รับความเจ็บช้ำน้ำใจ๋ต่างๆ นะ เมื่อก่อนนะเปิ้นว่าเปิ้นน่ะ นะ เออ นานมาครั้งนะ เมื่อว่าได้ไปขอความจ้วยเหลือเปิ้นลอ ขอความจ้วยเหลือเปิ้น กลับไปอู้จ๋า อู้จ๋า งอนง้อเปิ้น โดยกำตี้หวานหู เป๋นอันกำเตือนใจ๋สำหรับคนตี้บ่ฮู้จักเข็ดจักหลาบ เมื่อเขามาอู้ดีก็ยอมหื้อทุกอย่าง คันว่าเขาได้รับผลประโยชน์แล้วก็กลับแว้งกัดอีกตวย นี่ แต่กะเนาะ เจ็บแล้วบ่ฮู้จ๋ำกาอี้นะเนาะ เป๋นอย่างอี้ แถมกำนึ่งนี่ บทนี่เป๋นอย่างหื้อเนี่ย ของปี้นันทองนี่ ปี้นันทองจากดุงหลง เปิ้นมอบหมายถวายมา เป๋นหนังสือบ่าเก่าเมินละนะ สวรรค์ก็มีในอก โอ้ นี่เขาเกยว่าแล้วกั๋นนะเนาะ สวรรค์ก็อยู่ในอก หม้อในหกมีอยู่ตี้ในใจ๋ หม้อไฟมีอยู่ตี้ปากเนาะ ความตุ๊กข์ความอยาก ความตุ๊กข์กับอยาก อยู่ตี้ตี๋นตี้มือ เออ อันนี้ก็ไปแถมอย่างนึ่งเนาะ ศรัทธา ความหมายว่าจาใด สวรรค์ตี้อยู่ในอกนะ สวรรค์มีในอก หม้อในหกอยู่ในใจ๋ เพราะว่าเฮามี เฮาก็บ่ฮู้ว่านรกหรือว่าสวรรค์น่ะ นั้นมันมีจริงหรือไม่ เพราะเต้าตี้ฮู้มานะ เพราะเต้าตี้ฮู้มาก็เป๋นเพียงว่าเป๋นกำสอนนะ กำสั่งสอนตางศาสนาเท่านั้นเอง แต่ก็ยังบ่สามารถตี้จะพิสูจน์กั๋นได้ว่า ทำดีก็จะได้รับความสุขใจ๋ในผลดีนั้นๆ แต่ถ้าทำชั่ว ก็จะได้รับความตุ๊กข์ในตางใจ๋เช่นเดียวกั๋น หม้อไฟนั้นอยู่ตี้ เมื่ออยู่ตี้อันปากเนี่ย อยู่ตี้ปากนั้นก็หมายเถิงคนเฮาถ้าอู้ดี หรือว่าอู้บ่ดี ก็อยู่ตี้ปากนั่นเองนะ เปรียบเหมือนหม้อไฟเนี่ย กำอู้กำจ๋านี่ คันเฮาอู้เตื้อนี่เฮาเป๋นนายมันน่ะ คันเฮาอู้ไปแล้วมันเป๋นนายเฮานะ ก็เหมือนหม้อไฟ หากว่าอู้พล่อยๆ อู้พล่อยๆ นี่คืออู้บ่เป๋นน้ำเป๋นถ้ำนะ อู้ไปเลยสัปปะสัปเปดอี้นะเนาะ ก็จะได้รับความเดือดร้อนนะ กับกำอู้นั่นเอง แล้วก็ความตุ๊กข์อยู่ตี้ตี๋นตี้มือหรือว่าตี้เท้าเนาะ ก็หากว่า เมื่องอมืองอเท้า บ่ทำอะหยังสักอย่างเลยนี่ ก็ย่อมจะได้ฮับความลำบากเน่อ เพราะว่าเฮาบ่ทำมาหากิ๋น กิ๋นกิ๋นแอ่วแอ่ว บ่ทำก๋านทำงาน หากว่าบ่มีความขยันหมั่นเปียร ก็จะทำหื้อชีวิตมีความสุขได้อย่างใด จะต้องเดือดร้อนในภายหลัง นี่ ก็เข้าท่าดีกั๋นเนาะ ทำมาหากิ๋น หื้อเฮา อันนี้แถมแบบนึ่งก็ อันนี้ก็เข้าท่าเน่อ มนเมืองฟ้า มีเมฆฟ้ากับฝน มนสนุกเมืองคน มีกิ๋นเหล้า เมาเหล้า ไอ้เอื้อ มนในคุ้มเจ้า มีปาดก้อง มโหรีตอง นี่ ถ้ามนกับตุ๊กับพระนี่ก็มีแต่ก้องกับก๋อง เดียวกั๋นเนาะ มนงัวควาย มีแต่หนองกับหญ้า อันนี้เป๋นกำพังเพยเนาะ เมื่อสนุกสนานนี่ เวลาว่าเมืองฟ้าเนาะ สนุกเมืองฟ้าอยู่ตี้เมฆและฝน ถ้าฝนตกมานี่มันจุ่มมันเย็นเนาะ อาหารมันมากับเมืองฟ้า กับฝนตกมานี่อาหารปะเลอะเนาะ ผักไม้ไส้เคือ พริกหนุ่มบ่าเขือ ปุงงอกเงยมา เห็ดกา นี่ สนุกกับคนแต่มีแต่กิ๋นเหล้าเมาเหล้า เอ้ยเนาะ เมืองมนุษย์มันตึงอันนั้นเนาะ บาปกับบุญมันมาตวยกั๋นน่ะ แห่ก้องแห่ก๋อง ไอ้นั่นมันแห่โคตรตานเนาะ คันมีขี้เหล้ามันก็มีคนฟ้อน สนุกในคุ้มในวังของเจ้า มีแต่ปี่พาทย์ระนาดปาดก้องก๋องวงอะนะ ค่อมประคับประโคมแห่กล่อมนี่นะ แล้วก็สนุกของพระของเณรก็อยู่ตี้ก๋าน มีแต่ก้องก๋อง ตี้ก้องตี้ก๋อง เสียงก้องเสียงก๋องนั่นกะเนาะ มนุษย์ สนุกงัวควายก็มีหนองหญ้ากับน้ำเต้านั้นเอง อันนี้หมายความว่าเป๋นกำบ่าเก่าเน่อ หื้อศรัทธาได้ฟังกั๋นของปี้หนานทอง ความจริงก็มีหลายอยู่นะ มันบ่ได้เลียบไว้มันได้ อันนี้ก็เฮามาเล่าสู่จู้กั๋นฟังเน่อ แล้วก็สักกำเดียว ต๋อนสองเนี่ยจะบ่จะเตสน์ธรรมนะ จะเอาวันกำบ่าเก่ามาว่าต๋ามกำของอันไอ้เบิ้มจรัญมาว่าต๋ามกำเนาะ ตี้ว่าวันจันทร์น่ะนะ คติธรรมน่ะนะ คติธรรมของไอ้เบิ้มมาว่าต๋ามกำ แล้วก็จะมาเล่า จะมาอันว่าปรุงสังขารนี่กำเนาะ ศรัทธาเนาะ ใผว่าได้ก็ว่าตวยกั๋นน่ะ ปรุงสังขารนี่มันก็นี่เกยไปเข้าปริวาสกำยังกา ตี้วัดมรสีปากตางสามัคคี อาจ๋ารย์พระครูสุเมธเนี่ย เปิ้นจะนำปรุงสังขารแต่ยาวเน่อ ยาว แต่อันนี้มันบ่ยาวเนี่ย เอาม่อนๆ มัน ก็เดี๋ยวก็ต๋อนสองก็จะมาเล่า จะมาอันเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ตุ๊ลุงก็คงจะหยอบยั้งหื้อหน่อยนึ่งก่อนเนาะ ก็เดี๋ยวจะมาว่ากั๋นต่อ ศรัทธาญาติโยม เดี๋ยวมาว่ากั๋นต่อต๋อนสองเนาะ เจริญปอน สายผิดที่ก็ช่างสดสวย เมาละเมาแล้วสดสวยดูช่างน่า สีไปแต่ยังแม้นใครได้ไป บ่มี ตังปางสิ่งนี้ ยังไปเทวดา เมืองเหนือฝังใจบ่ลืม ไม่อายประเสริฐ ที่ดอยเสือ เสียงดาว เด่นดินดิน จง เอาแล้ว ศรัทธาต้านสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็ยอบยั้งพักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้นะ เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สอง ชั่วโมงตี้สองกั๋นไปเนาะ ศรัทธาญาติโยม ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งต๋ามปกติก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยก๋านคลื่นสีขาว เปิ้นจะเป๋นวันเวลาของเปิ้นเนาะ วันปุธนี่นะ แต่เนื่องจากว่าเปิ้นก็ติดศาสนกิจ บ่สามารถตี้จะมาจัดรายก๋านได้ ก็เลยมอบหมายถวายเวลาหื้อกับตุ๊ลุงได้บริหารเวลากั๋นไปก่อน แล้วก็ตุ๊ลุงก็มาเข้ารายก๋านเนาะ ศรัทธา แต่วันพูกนี่เป๋นวันพฤหัส เป๋นวันพัดต๋อนเจ๊าตี 3 ก็รายก๋านก็ปกติเน่อ ตุ๊ลุงก็มาเข้ารายก๋าน ในวันพูกนี้ต๋อนเจ๊า เป๋นรายก๋านตุ๊ลุงโดยตรง ก็ประคับประคองไป ร่างก๋ายก็ 80 เปอร์เซ็นต์มา ก็จะเซาะธรรมเซาะสังมาเตสน์มาสังไปอะเนาะ ศรัทธาญาติโยมตังหลาย ซึ่งในต๋อนนี้ก็ตังคณะสงฆ์จังหวัดละปูนเจียงใหม่ก็ดี เปิ้นก็มีโครงก๋านธรรมยาตรา โครงก๋านธรรมยาตรา เตสน์สันถีวิถีครูบาเน่อ ต๋ามฮีตฮอยครูบาเจ้าสลีวิจโย สู่บุคคลสำคัญของโลก เป๋นครั้งตี้สี่ละ บ่าเดี่ยวนี้ก็เคลื่อนขบวนมาแล้วกั๋นเนาะ จากวัดพระพุทธบาทห้วยต้ม ตั้งตุ่นตั้งเก๊าปู้นมาเนาะ ศรัทธาญาติโยมเปิ้นก็จะมาต๋ามแต่ละวัด พักกั๋นแต่ละตี้ไป ศรัทธา อันนี้ก็เป๋นครูบาเจ้าศีลธรรมตี้มีศีลมีธรรม ตี้โด่งดังไป แต่ว่าไปก็ทั่วโลกกำแล้วนะ อันนั้นเป๋นบุคคลสำคัญของโลกเนาะ ครูบาก็เป๋นคนสามัญชน คนธรรมดาเฮานี่แหละนะ มีป้อมีแม่ บ่ใจ้ว่าไปเกิดออกจากกาบดอกบัวกา กาบไม้กำใจ๋ ป้อเปิ้นนี่ก็จื้อนายควาย ป้อควายเนาะ แม่อุสา เปิ้นเกิดตี้บ้านปางอะ ภูมิลำเนาเดิมเปิ้นอะ เวลาเปิ้นเกิดนั่นนะ แม่อุสาเจ็บต๊อง โต้ เกิดว่าฟ้าแพะ ฟ้าผ่า ฟ้าฮ้อง ฝนตกกะเอี้ยเนาะ เกิดออกมาแล้วก็เลยสงบเงียบ ป้อควายเปิ้นเลยตั้งจื้อว่าเด็กชายอินตาเฟือน หรือว่าเด็กชายฟ้าฮ้องนะ คือเปิ้นเกิดเนี่ย ปุดโต้ ฟ้าฮ้อง ตึงอินตึงพรหมปู้นน่ะนะ เลยได้อินตาเฟือนนี่เนาะ ชีวประวัติ ธีรประวัติมัน โอ้ ยาวไก๋ เป๋นบุคคลในต๋ำนานเน่อ เกิดมาก็เพราะว่าเปิ้นคำเปิ้นเขม ก็เกิดมาก็ได้เลี้ยงควายเหมือนกั๋นนะ ครูบานะ ศรัทธา ชีวประวัติของครูบาเจ้าศรีวิชัย ก็เปิ้นก็จะเดินสันถีมาเลยๆ เปิ้นก็จะฮับกั๋นมาเป๋นโฉง เป๋นโฉง เป๋นโฉงนี่นะ มาเป๋นโฉง เป๋นโฉง แล้วก็พักนอนตี้หั้นตี้นี่พ่องเอ้ยนะ เปิ้นจะพักหลับพักนอนตี้ไหน แล้วพูกเจ๊าตุ๊ลุงก็จะได้ว่า จะได้บอก เปิ้นไปพักนอนวัดหั้น แล้วก็เดินมาวัดหั้นนี่นะ จ๋นเถิงวันตี้ 11 อะ 11 มิถุนา เป๋นวันเกิดของครูบาเจ้าสลีวิจโยนะ อ้าว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงจะได้น้อมนำเอา อันเนี้ยกะ คติธรรม คติธรรมของไอ้อันนี้กะ วันนั้นก็เอามาเล่าละกำลู วันนั้นก็เอามาเล่าละกำ คติธรรมของไอ้เบิ้มขยัน ตี้เฮามาเล่าวันนั้นนะ เปิ้นจะได้ เอามาเล่าต๋ามกำนึ่งนะ มันเป๋นกำตี้ดีๆ ศรัทธาลองมาเล่าผ่อ ก็แล้วก็เดี๋ยวก็จะได้เล่า จะได้ท่องอันนั้นตวยกั๋นเน่อ ปรุงสังขารน่ะ เอาคติธรรมของไอ้เบิ้มก่อน นำเสนอข้อคิดตางอินเทอร์เน็ตของเบิ้มจรัญ แน่ สกาย เปิ้นได้น้อมนำเอาเรื่องอันนี้เน่อ โรคภัยไข้เจ็บนี่ เข้ากับบรรยากาศตุ๊ลุงไปนะ พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า อโรคยาปรมาลาภา เนี่ยนะ ความตี้บ่มีโรคภัยไข้เจ็บนี่เป๋นลาภอันประเสริฐแต๊ๆ นะ เพราะว่าถ้าเฮามอยเนาะ เหนื่อยก็บ่เป๋นหยัง แต่อย่าไปหักโหมจ๋นป่วยก็ปอ เนี่ย เปิ้นว่านะ ครูบาอาจ๋ารย์เปิ้นก็แนะนำอะ พักหื้อพ่องตุ๊เอ๋ยนะ เฮามันแก่แล้ว เสียงจากตังหลวงปอมานิตก็โทรมาก่อนตี้จะออกรายก๋าน โอ้ ก็ฮู้ข่าวว่าตุ๊ลุงบ่ใค่สบายกา จะโทรมาก็เกรงใจ๋ ก็ดีมาพ่องแล้ว หลวงปอ 80 เปอร์เซ็นต์นี่เนาะ หลวงปอเปิ้นก็บอกว่า เออ ถ้าหนักก็ป่อยวางพ่องกั๋นเน่อ เปิ้นมีต่อว่า เหนื่อยบ่เป๋นหยัง แต่อย่าหักโหมจ๋นป่วยก็ปอ เนี่ย แล้วก็ เพราะวันตี้เฮาบ่มีแฮงนี่นะ เพราะตี้วันที่ไม่มีแรง มันหนักกว่าวันตี้บ่มีเงิน แน่ แต่กะเนาะ เฮามีแฮงเนี่ย ศรัทธาญาติโยม เปิ้นว่ามันหนักกว่าเฮา เพราะว่าวันที่ไม่มีแรง มันหนักกว่าวันที่ไม่มีเงิน แต่ว่าเงินนั้นก็หาใหม่ได้ แต่สุขภาพนี่บ่มีมาแทนได้เน่อ เนี่ย สุขภาพนี่สำคัญต้องมาก่อน เหมือนเปิ้นว่าพักผ่อนในวันตี้เฮาล้า บ่ต้องไปเก่งตลอดเวลาก็ได้เนี่ย ไปเก่ง ไปอวดเก่งนะตุ๊ เจเจ น้องเจเจว่า เป๋นใดเหอ คนเก่ง คนเก่ง เปิ้นโทรมาเพ็กว่า น้องเจเจนะ อ้าว แล้วก็ร่างกายเนี่ย ศรัทธาญาติโยมตังหลาย ร่างกายก็คือบ้านตี้เฮาต้องอยู่ต้องอาศัยตลอดชั่วชีวิตเน่อ ตลอดชั่วชีวิตนะ ขอบคุณเน่อ ยงยุทธ มณีวรรณ ทักเข้ามาหรอ ตลอดชั่วชีวิตนะ ร่างกายเนี่ย ร่างกายคือเรือน คือเป๋นศาลาตี้อยู่อาศัย ศาลาเฮาลุปังไปติ๊กๆ อะ ก็เหมือนกับร่างกายของเฮาเนี่ย มันทะลุปุปังไป เฮาก็ยาพ่อง ซ่อมแซมพ่อง กิ๋นยูกิ๋นยาไปตวยนะ เพราะว่าร่างกายก็คือบ้านตี้เฮาต้องอาศัยอยู่จ๋นชั่วตลอดชีวิต ต่อหื้อสร้างความสำเร็จได้ยิ่งใหญ่แค่ไหนแค่ไหนก็ต๋ามเน่อ หรือว่าจะสะสมความมั่นคงไว้มากมายเพียงใด แต่ถ้าหากว่าบ้านหลังนี้นะ บ้านหลังสุดท้าย บ้านหลังเฮานี่อยู่นะ มันทลายลง ทุกสิ่งทุกอย่างก็จบเกมนะ จบข่าว ทุกสิ่งทุกอย่างก็หาได้ก็ไร้ความหมาย นี่ หามาได้ก็ไร้ความหมายนะ เฮามีเงินมีคำ เอ้า มีเงินมีคำนักหนาปะปานน่ะ เวลาเฮาลุ่มต๋ายหายไปเอ๊ะ โอ้ เฮาก็บ่ได้สตางค์ใจ๊สักหน้อยเอ๊ะ ศรัทธาเนาะ ฉะนั้นก็ดูแลตั๋วเองหื้อดี แน่ ดูแลตั๋วเองหื้อดีก่อนตี้จะบ่มีแฮงดูแลอะไรอีก แต่กั๋นเนาะ เหนื่อยก็แค่พัก ก๋านพักบ่ใจ้ความพ่ายแพ้ ก่อยๆ ไปทีละนิด ทีละนิด ทีละหน่อย ดีกว่าหยุดอยู่กับตี้เพราะป่วย แต่กั๋นเนาะ เพราะว่าจงถนอมหัวใจ๋ ถนอมหัวจิตหัวใจ๋ แล้วก็ร่างกายเอาไว้หื้อดี เพราะมันมีค่ามากกว่างานตี้เฮาทำ แล้วก็สำคัญกว่าความสำเร็จใดๆ ในโลกนี้ จบ ป๊อกกี้ครัชนัท รสโคโคนัทและแคชชิวนัท ผสานครีมรสไวท์ช็อกโกแลต เคลือบบนบิสกิตแท่งกรอบ ลองเลย ศรัทธา เนี่ย เปิ้นถึงว่าเนาะ ศรัทธาเนาะ คนเฮานี่ ถ้าร่างก๋ายเฮาสมบูรณ์เนี่ย เปิ้นไปตี้ไหนก็ได้ไป บ่มีโรคภัยไข้เจ็บมาเบียดเบียน เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไป เตียวได้ไป เป๋นเนี่ย เป๋นสุดยอด ใผมีโรคภัยไข้เจ็บนี่นะ เหลือเปิ้นถูกหวยรางวัลตี้นึ่งเกินนะ เอาหยังมาแลกก็ตึงบ่ได้นะ มันของอย่างอี้เนี่ย ร่างก๋ายสมบูรณ์เนี่ย เป๋นดีตี้สุด ถึงแม้ว่าเฮาตุ๊กข์เฮายาก เฮาก็เตียวไปไหนได้อยู่ แต่บางคนเนี่ยร่ำรวยมหาศาล ร้อยล้านปันล้าน นั่งรอเข็นอยู่หั้นเอี้ย มันบ่สมบูรณ์ ชีวิตก็ไม่สมบูรณ์เนาะ ศรัทธาเนาะ ฉะนั้นฮักษาธาตุขันธ์ดีๆ เน่อ เหมือนกับเปิ้นหื้อคติตุ๊ลุง ฮักษาธาตุขันธ์เน่อตุ๊ลุง เฮามันเฒ่าแล้วเอี้ย แถมบทนึ่งเน่อ อันนี้มาตางธรรมไปก่อนเนาะ ฤทธิ์ในทางธรรม นี่ ฤทธิ์ในทางธรรมเป๋นจาใด นี่ ลองฟังผ่อเขาถามเหมือนกั๋นเน่อ ฤทธิ์ในทางธรรม เปิ้นว่าผู้ใดปฏิบัติธรรมนะ ผู้ใดปฏิบัติธรรมผู้นั้นจะมีหูทิพย์ นี่ ก่อนเฮาว่าหูทิพย์ต๋าทิพย์ หูทิพย์ก็คือได้ฟัง ฟังวิทยุก้า ฟังหยังก้าเนี่ย ต๋าทิพย์ก็เปิ้นเต็มคู้บ่อนกั๋นว่านอกประเทศว่า เปิ้นถ่ายทอดมา โอ้ ต๋าทิพย์ หูทิพย์ เปิ้นทำอย่างนึ่งเลยนะ ผู้ใดปฏิบัติธรรมผู้นั้นจะมีหูทิพย์ ผู้ใดหันธรรมผู้นั้นจะมีต๋าทิพย์ นี่ ผู้ใดเข้าถึงธรรมผู้นั้นจะระลึกชาติได้ นี่ เปิ้นอธิบายเป๋นข้อ เป๋นข้อนะลุงเน่อ หูทิพย์เนี่ยหมายถึงว่าหยังนะ ก็คือหูตี้ได้ยินเสียงกิเลสในใจ๋ตนเฮาเนี่ย นี่ ได้หัน ได้ยินเสียงกิเลสในใจ๋ตนน่ะ ใจ๋เฮายังนึกใค่ได้มันซังนี่นะเนาะ แล้วได้ยินเสียง เพราะว่าได้ยินเสียงยุยงเฮาโกรธ เฮาโขด เฮาเกลียดนั้น ของตั๋วโทสะ อันนี้โทสะนะ แล้วก็ได้ยินเสียงจักจวนหื้อลุ่มหลง จักจวนหื้อลุ่มหลงของตั๋วโลภะ นี่ มันสามตัณหาสามเหง้าดู แล้วก็ได้ยินเสียงหลอก เสียงหล่อหื้อโก๋ของตั๋วโมหะ นี่ โมหะคือความหลงอะเนาะ แล้วก็ก๋านตี้ได้ยินเสียงเหล่านี้นะ จื้อว่าหูทิพย์ นี่ หูทิพย์เน่อ แล้วก็ต๋าเหรอ ต๋าทิพย์ นี่ หลวงปู่ล่าต๋าทิพย์ ต๋าทิพย์นี่ก็คือต๋าตี้มองเห็นทะลุสิ่งสมมุติทั้งนั้น นี่ มองทะลุความสวย มองทะลุความแข็งแรง มองทะลุทรัพย์สิน มองทะลุหน้ากากของคนน่ะ นี่ มองทะลุจ๋นหันอนิจจังทุกขังอนัตตา นี่ เยียะศรัทธา ไตรลักษณ์ มองทะลุจ๋นเห็นอนิจจังทุกขังอนัตตา ก๋านมองทะลุในสิ่งลวงจื้อว่าต๋าทิพย์นี่ มันใจ้ของแต๊ มันหลอกเฮาเองนะ เฮามองทะลุเนาะ แล้วก็ระลึกชาติ นี่ ระลึกชาติ ในวันนึ่งเฮาเกิดเป๋นร้อยร้อยชาติ ดู วันนึ่งนะ ระลึกชาติ ในนึ่งวันเนี่ย เฮาเกิดเป๋นร้อยร้อยชาติว่า เปรต เดรัจฉาน อสุรกาย เตวดา มนุษย์ ดู มันมีสะปะนะ กิเลสนำปาจิตเฮาไปเกิด เป๋นอันนั้นพ่อง เป๋นอันนี้พ่องตลอดเวลาเนี่ย กั๋นเกิดไปตางดีก็เกิดเป๋นเตวดา แอ่เนาะ กั๋นเกิดไปตางตี้บ่ดีนะ โอ้ ก็ไปอสุรกาย เป๋นเปรต เอี้ย จิตตี้มีโยนิโสมนสิการ จะระลึกได้ ชาติได้เนาะ ลองกึ๊ดว่าเมื่อ 10 นาทีตี้แล้วเฮาเกิดเป๋นหยังแน่ แหม 10 นาทีตี้แล้วเนี่ยเกิดเป๋นหยังแน่ เจ้าเฮาใจ๋หินหยังแน่หลวง เฮาใจ๋หินใจ๋ป๊อดหยัง ลองกึ๊ดผ่อ 10 นาทีตี้แล้วเนี่ย โอ้ เจ้าเฮาด่าไก่ เจ้าเฮาด่าหมูด่าหมามาขึ้นเฮือนนี่เนาะ แน่ เจ้านี่ เฮาเกิดเป๋นหยังอะ เฮาดุเฮาด่า เกิดเป๋นหยัง หมั่นหันตุ๊กข์ในก๋านเกิดเนาะ แล้วก็จิตจะเกิดนิพพาทา อี้น่ะ นี่แหละก็คือก๋านระลึกชาติในพุทธศาสนา นี่ เมื่อเฮาปฏิบัติธรรมแล้วก็ จะเกิดฤทธิ์ขึ้นในจิตใจ๋ หูทิพย์ ต๋าทิพย์ ระลึกจาติ คือสิ่งพิสูจน์ได้ หลักธรรมในพระพุทธศาสนา คือวิทยาศาสตร์ ตี้ปราศจากความงมงาย นี่ จบไปแถมบทนึ่งแล้วลุงเอ๋ย อันนี้ข้อคิดดีๆ นะ ศรัทธาญาติโยมนะ เอาหยังแถมโต อันนี้แถมบทนึ่งนะ ศรัทธาเน่อ นี่ก็เน็ตเหมือนกั๋นนะ ไปสำคัญตนเน่อ อย่าสำคัญตนว่าเป็นคนสำคัญ แน่ จะไปสำคัญ ปุโธ อันนี้นะ เฮานี่มันจะธรรมดาเน่อ นี่นะ เฮาเป๋นผู้นำนะ เนี่ย ลองฟังก่อนเน่อ อย่าสำคัญตนว่าเป็นคนสำคัญ เนี่ย อย่าไปตี้ เปิ้นว่าอย่าไปตี้ไหนตี้เขาบ่ได้เจิญ แต่กั๋นเนาะ ไปตี้ไหนก็ต๋ามตี้เขาบ่ได้เจิญ อย่าไปอวด อย่าไปอู้นะ อย่าพูดในเรื่องตี้เขาบ่ได้ถามนะ อันเนี้ยเปิ้นเรียกว่ากองเปตพลี กองหยังก่อ กองตี้เป๋นอัปมงคล เปิ้นตี๋เกิดดังขึ้นมาไอ้น่ะ เปิ้นตี๋นี่ดังอะ ดังคนเดียวอะ เปิ้นบ่ถามก็จะ อย่าพูดในเวลาเปิ้นถามนี่นะ อย่าโอดมั่งมีในตี้คุณขัดสนเนี่ย โอ้ เฮานี่ตุ๊กข์เริ่มสังเอ๋เนาะ แล้วเปิ้นมาอู้เบ่งบารมีรัศมีแผ่กว้างเนี่ย เนี่ย เฮาขัดสนเนี่ย เปิ้นมาอู้เบ่งบารมี เปิ้นมีเงินธนาคารเป๋นเจ็ดแปดปัน เป๋นหมื่นเบ้อเนาะ แล้วเปิ้นว่าอย่าขัดศรัทธาในสิ่งตี้คุณเจอนะ เปิ้นเจออย่างอั้นน่ะนะ เปิ้นเจอ เอ้า จะไปขัดศรัทธาเปิ้น จะไปสำคัญว่า โอ้ ตนนี่เป๋นคนสำคัญ นี่ อย่าสำคัญว่าตนเป๋นบุคคลสำคัญ นี่ ถ้าเฮาสำคัญตนว่า โอ้ เป๋นคนสำคัญนี่นะ เฮาก็จะขาดหวัง อยากหื้อคนอื่นยอมฮับ และก็ถ้าชีวิตเฮาบ่เป๋นไปต๋ามตี้คาดหวังไว้ เฮาเนี่ยเกิดตุ๊กข์ใจ๋ว่านะ เฮาเนี่ยได้เกิดตุ๊กข์ใจ๋ไปกับพฤติกรรมของคนอื่นเนี่ย โอ้ ไอ้นั้นนะ มันหมอนั่นนะเนี่ย มันอวดเบ่งเบ้ยเนี่ย หันหน้าหันต๋าเฮานี่ คอตั้ง ตักตาย แต่ถ้าเฮามองว่าโตเฮาเป๋นเพียงคนธรรมดา นี่ ถ้าเป๋นคนธรรมดา สามัญชน คนเดินดินเหมือนกั๋น กิ๋นข้าวแกงเหมือนกั๋น ใจ๋จะว่างจะเบาเน่อ นี่ ใจ๋จะว่างจะเบา คนก็จะมาเคารพนับถือ เปิ้นถือเนื้อถือโตเอี้ยนะ และบ่มี เพราะว่าไม่โหยหาการยอมฮับจากใผ ว่าเฮาก็คนเหมือนกั๋น เปิ้นก็คนเหมือนกั๋นอะ อี้นะ เฮาก็คนเหมือนกั๋น มีแขน มีขา มีหน้า มีต๋าเหมือนกั๋นเนี่ยนะ อันนี้คนจะยอมฮับนับถือ ซึ่งก๋านตี้เป๋นคนธรรมดา บ่ใจ้ก๋านด้อยค่าตั๋วเอง นี่ แต่มันเป๋นก๋านตี้ใจ๊จีวิตตี้บ่หนักและก็บ่เหนื่อย เจิญก็ไปนะ ถ้าเปิ้นเจิญมาเฮาก็ไป ถ้าเปิ้นถามมาเฮาก็ตอบ ถ้าเปิ้นฮ้องขอก็จ้วยเหลือเปิ้นไป จงเป๋นคนธรรมดา แต่ไม่ใช่เทวดา จงเป๋นคนธรรมดา ตี้มีแต่ความว่างเปล่า สงบสุข จบแหมบทนึ่งแล้ว ศรัทธา แหม เข้าท่านะเนาะ เข้าท่าเหมือนกั๋นเฮาเอ้ย ใผมันว่าเข้าท่า ตุ๊ลุงว่าเข้าท่าคนเดียว เอาแถมบทนึ่งหลวง ได้ปะกั๋นเมินแล้วเนาะ จ้า อันนี้เปิ้นบอกว่า กิเลสคือของฮ้อน นี่ กิเลสมันของฮ้อนนะ ศรัทธาญาติโยมตังหลาย กว่าฮ้อนก็เฮาใค่ได้รถใหม่สักคัน รถเครื่องใหม่ๆ สักคันนะ เอาไปเอามา มาเข้าไฟแนนซ์ เอี้ย เอาแล้ว มีเงินสูงแล้ว แล้วฮ้อนแล้วนี่นะ ต๋อนนั้นนะ บทโตไฟแนนซ์มันแน่นเอาไปแล้วนะ มันฮ้อน กิเลสเป๋นของฮ้อนนี่นะ อ้าว คนเฮาทุกข์ เปิ้นว่าคนเฮาทุกข์เพราะสองสิ่งนี้นะ ก็คืออะไร ตุ๊กข์เพราะสองสิ่งนี้เน่อ เปิ้นว่าหลงฮักแล้วก็หลงชัง มันมากู้กั๋น ฮักกับจัง ฮักกับเกลียดเนี่ย ฮักกับจังเนี่ยมันมาคู่กั๋นเน่อ เพราะว่าบ่ว่า จะฮักหรือจังก็ต๋ามเต๊อะ ก็ทำหื้อใจ๋ฮ้อนบ่ต่างกั๋นเลย นี่ อี้น่ะ เออ มันต่างกั๋นลูก ความฮักทำหื้อคนฆ่าคนได้ก็มีลูก ความจังทำหื้อคนฆ่าคนก็ได้ เนี่ยมันเป๋นอย่างอั้น เปิ้นว่าเหล่ามักนิยาม เหล่ามักนิยามความฮักว่าเป๋นกระแสธารตี้เย็นฉ่ำ แน่ แล้วก็ตราหน้าความชัง ก็ไปเกลียดความจัง ตราหน้าความจังปะนี้ ว่าเป๋นเพลิงก๋าน นะ เพลิงก๋านตี้แผดเผา แต่ถ้าว่าในตางธรรมนั้น ทั้งสองสิ่งนั้นเปิ้นบอกว่า อุณหภูมินี่เต้ากั๋นเน่อ นี่ ฮักก็ต๋าม จังก็ต๋าม เกลียดก็ต๋าม เออ เปิ้นว่ามีเต้ากั๋น เมื่อเฮาฮักล้นเกิน ใจ๋ก็จะขุ่น ใจ๋ก็จะลุ่มร้อน ด้วยแรงตัณหา โก๋จะพลัดพรากจาก เพราะว่าโก๋จะพลัดพรากสูญเสียใน แล้วก็ฮ้อนใจ๋เมื่อว่าอีกฝ่ายนึ่งแปรเปลี่ยน นี่ มันฮักเกินล้ำไป มีความหึงหวง เอี้ย มีโน่ ศรัทธาเนาะ แต่ก็ลูกก็ ผัวก็ดี เมียก็ดี เปิ้นหึงหวง แต่บ่ใจ้กั๋น ไปอู้ไปจ๋าใผก็บ่ได้ ฮักเกิน เปิ้นว่าฮักล้นเกินอะ ทำหื้อระแวง เออ จะแป๋งใจ๋ไปคู่อื่นก็เดี๋ยวไปทำร้ายเปิ้นเนี่ย อี้ก็มีนะ อันนี้คือความฮักเนี่ย เมื่อว่าเกลียดจ๋นสุดทาง เปิ้นว่า เมื่อเกลียดจ๋นสุดทาง ใจ๋ก็จะฮ้อนเหมือนกั๋นอะ ด้วยความแรงผลักไส นี่ ฮ้อน ล้น ร้อนล้น เมื่อหันคนตี้เกลียดได้ดิบได้ดีเหลือเฮา แล้วก็อยากจะทำลายหื้ออีกฝ่ายนั้นพังพินาศไป แน่ มันทำลายกั๋นโอ้ ศรัทธาเนาะ ฮักก็จาง บ่ฮักก็จาง ฮักก็จูบ บ่ฮักก็จูบ เออ อันนั้นมันหอยนี่ เออ อันนี้ความเร่าร้อนทั้งสองขั้ว ความเร่าร้อนทั้งสองขั้ว ทั้งฮักทั้งชังเนี่ย ทั้งฮักแล้วก็ทั้งเกลียด ต่างก็มีจุดก๋ำเนิดตี้เดียวกั๋น นั่นคือก๋านยึดถือ นี่ ก๋านยึดมั่นถือมั่น ยึดถือนะ เนี่ย คนส่วนใหญ่นี่ใจ๊เวลาหา เปื้อหาวิธีดับความฮ้อน นี่ เฮาจะดับความฮ้อนไหน แต่น้อยคนตี้จะหาวิธีปล่อยวาง นะ ปล่อยวางจากก๋านยึดถือ ผู้ตี้ตื่นฮู้นะ ถ้าว่าผู้ตี้ตื่นฮู้ก็จะบ่เสียเวลาดับไฟตี้อยู่ในมือ เนี่ย ไฟมันอยู่ในมือเฮาอะ ก่อนไฟ ถ่านไฟแดงมันอยู่ในมือเฮาก็สวะอะ สวะ สวะ นี่นะ เขาเพียงแค่คลายมือเปื้อป่อยสิ่งฮ้อนนั้นออกไป นะ คลายมือเปื้อหื้อสิ่งฮ้อนนั้นออกไป เพราะทันทีตี้ความมันยึดมั่นหลุดพ้นจากใจ๋แล้ว ความฮ้อนจะมลายหายสิ้นไปเอง แน่ โดยบ่ต้องออกแรงดับแม้แต่นิดเดียว นี่ จบไปแถมบทนั้นน่ะ ศรัทธาเน่อ เออ อันนี้ก็เข้าท่าเนี่ย ไฟกิเลสนี่ เปิ้นเรียกว่ากิเลสคือเป๋นของร้อนนะ กิเลสคือของร้อน อ่ะ แถมบทนึ่งเน่อ ศรัทธาญาติโยมตังหลาย สุขชั่วคราวตี้แลกด้วยทุกข์ยาวนาน เนี่ย นี่เข้าท่าเน่อ มีความสุขชั่วคราวเนี่ย ศรัทธา แต่มีความตุ๊กข์ยาวนาน เฮาก็ต่างก็ฮู้กั๋นว่า อะหยังถูก อะหยังผิดอี้นะ เฮาต่างก็ฮู้ว่าโลภ โกรธ หลง จะนำตุ๊กข์มาหื้อ แต่เฮาก็ยังเลิกยอมนะ เลิกยอมตี้จะทนทุกข์ บ่ต่างอะหยังกับก๋านเลี้ยงผึ้ง เลี้ยงผึ้งนะ เพราะว่าน้ำผึ้งนะ บ่ต่างกั๋นกับน้ำผึ้ง น้ำผึ้งหยดเดียวอะ น้ำผึ้งตี้มันอยู่บนคุมมีดนี่ น้ำผึ้งตี้มันอยู่บนคุมผ้าคุมมีด กิเลสมันหวานในต๋อนต้น แล้วก็มันขมในต๋อนจบเสมอ เออ เนี่ย ปี้ดู ความโลภนี่ ความโลภเป๋นความฮู้สึกตื่นเต้นชั่วคราว ความโกรธนี่ก็ทำหื้อความโกรธนี่ หื้อความสะใจ๋เพียงชั่วครู่ แล้วก็ความหลงนี่ทำหื้อใจ๋เคลิบเคลิ้มจ๋นลืมความจริง แต่เมื่อเวลาผ่านไปผ่านไปเนี่ย สิ่งตี้เกยกึ๊ดว่าสุข กลับก๋ายเป๋นบาดแผลตี้ฮักษาได้ยากตี้สุด นี่ ในตางธรรมกิเลสมันบ่ได้ทำลายเฮาซึ่งหน้า เนี่ย กิเลสนั้นทำลายซึ่งหน้านะ มันมักจะปลอมตั๋วมาในรูปความสุข ความปอใจ๋ เหมือนน้ำผึ้งสีทอง นี่ น้ำผึ้งนี่นะ เป๋นสีทองตี้ยศลุงบุญคุมมีตี้คมกริบ นี่ คนบางคนนี่ก็ขาดสตินะ จะผ่อหันเพียงน้ำผึ้ง แค่น้ำผึ้ง เป๋นน้ำผึ้งบ่ได้บ่ เนี่ย แต่ส่วนผู้ตี้มีปัญญานะ ผู้ตี้มีปัญญาจะผ่อหันคมมีดตี้ซ่อนอยู่ด้วย เนี่ย เหมือนกับเบ็ดอะ มันหันกับเหยื่อขอมันอยู่ตางใน มันหันดูป๋า นี่ก็เหมือนกั๋นนะ คมมีด แล้วก็ความสุขจากบาปอาจหอมหวานเพียงชั่วครู่ แต่ผลของมันอาจติดต๋ามใจ๋เฮาไปอีกยาวนาน อย่าหลงใหลในน้ำผึ้ง จ๋นลืมว่ามันอยู่บนคมมีด แน่ น้ำผึ้งมันอยู่บนคมมีดนะ เออ จบลงไป ศรัทธาญาติโยม ขอบคุณไอ้เบิ้มเนาะ เบิ้มจรัญเปิ้นส่งมาก็ขออนุโมทนาเนาะ จบลงไป ศรัทธาญาติโยมตังหลาย ข้อกึ๊ดตางธรรม มาเล่าสู่จู้กั๋นฟังไป ของศรัทธาเปิ้นส่งมาพ่องสังพ่อง ก็เดี๋ยวก็จะมีแถม อันนี้จะเป๋นอันกำอันนี้เนาะ จะเป๋นกำสวดปลงสังขาร ใผว่าได้พ่อง ว่าตวยกั๋นน่ะนะ เออ มันก็เป๋นธรรมะเหมือนกั๋นนะศรัทธา สวดปลงสังขารเนี่ยนะ บางทีเปิ้นก็ยาว บางทีเปิ้นก็สั้น อย่างตี้ฉบับตุ๊ลุงนี่สั้น บ่ยาวสักเต้าใดนะ ก็เกยเอามาเล่าแล้วลูก เออ เอามาเล่ามาขานกั๋น ปะโต้มนุษย์เฮาเอ๋ย นั่นนะ มันเป๋นข้อกึ๊ดตี้ดี แล้วก็มีแถมหลายบทเนาะ ตี้ ก็เดี๋ยวถ้ามีเวลาเหลือก็จะเอาตุ๊ลุงหนองจากวัดฝั่งหมิ่นมาเล่าสู่จู้กั๋นฟังแหมกำนะ เอา ลองฟังผ่อก่อน ศรัทธา มนุษย์เฮาเอ๋ยนะ อันนี้มันเป๋นนั่นกำปลงสังขารนะ เวลาเปิ้นเข้าปริวาสกรรมตี้วัดปากตางสามัคคีม่อนฤๅษีเนี่ย อาจ๋ารย์พระครูอันสุเมธธรรมเสวีนี่ เปิ้นจะบทสวดปลงสังขารเนี่ยกับตุ๊เจ้าไทยเขา โอ้ย เปิ้นว่าโมน เปิ้นว่าเป๋นไทย แต่ยาวแล้วเนี่ย อันนี้เป๋นฉบับก้อมอยู่เนาะ ทั้งอัน แต่วัดอันม่อนฤๅษีเนี่ยจะยาว อันนี้ก็มอกพอสมควรเนาะ เอาละ พร้อมแล้วเนาะ ศรัทธาเนาะ ฟังไปนะหลวงเนาะ ฟังพิจารณาไปเนาะ ตุ๊ลุงจะปิ้นเกล้าปิ้นโหว่าไป มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุขอยู่ใยมิไป ตัณหาหน่วงหนักหน่วงชักหน่วงไว้ ฉันไปไม่ได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์สินสริงคาร จงสละเสียเถิด จะได้ไปนิพพาน ข้ามพ้นภพสาม ยามหนุ่มสาวน้อย หน้าตาแช่มช้อย งามแล้วทุกประการ แก่เฒ่าหนังยาน ล้วนแต่เครื่องเหม็น เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำเข็ญใจ๋ ให้ร้อนให้เย็น เมื่อยขบทั้งตั๋ว ขนคิ้วก็ขาว ในต๋าก็มัว เส้นผมบนหัวดำแล้วกลับหงอก หน้าต๋าเว้าวอก ดูหน้าบัดสี จะลุก ก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร จะเข้าที่นอนพึงสอนภาวนา พระอนิจจัง พระอนัตตา เราท่านเกิดมารังแต่จะตาย ผู้ดีเข็ญใจ๋แล้วก็ตายเหมือนกั๋น เงินทองทั้งนั้นมิติดตั๋วไป ตายไปเป๋นผี ลูกเมียผัวรัก เขาชักหน้าหนี เขาเหม็นซากผี เปื่อยเน่าผุพอง หมู่ญาติพี่น้องเขาหามเอาไป เขาวางลงไว้ เขานั่งร้องไห้แล้วกลับคืนมา เหลือแต่ผู้เดียว ป่าไม้ชายเขียว เหลียวไม่เห็นใคร เห็นแต่นกแร้ง เห็นแต่นกกา แต่เห็นแต่ฝูงหมายื้อแย่งกั๋นกิ๋น ดูน่าสมเพชกระดูกกูเอ๋ย เร่รายแผ่นดิน แร้งกาหมากิ๋น เอาเป๋นอาหาร เที่ยงคืนสงัดตื่นขึ้นมินาน ไม่เห็นลูกหลานพี่น้องเผ่าพันธุ์ เห็นแต่นกเขาจับเจ้าเรียงกั๋น เห็นแต่นกแสกร้องแรกแหกขวัญ เห็นแต่ฝูงผีร้องไห้หากั๋น มนุษย์เราเอ๋ย อย่าหลงนักเลย ไม่มีแก่นสาร อุตส่าห์ทำบุญค้ำจุนเอาไว้ จะได้ไปสวรรค์ จะได้ทันพระพุทธเจ้า จะได้เข้าพระนิพพาน อหังวันตามิสัพพะโส อหังวันตานิพพานะปัจจโย โหนตุ จบลงไป ศรัทธาญาติโยม ลงไปไห้ยื้อก่อ ดักเอ๊ะ อันนี้ปี้น้องบันเลิน ไซทอง พิมพ์ถวายตุ๊ลุงเมื่อปี๋ 62 แล้วโด จบลงไป ศรัทธาญาติโยมตังหลาย โอ้ เมื่อปี๋ 62 แล้วอีก ก็เป๋นกำดีๆ เน่อ ตี้เฮาจะต้องนะ หวนรำลึกนึกเถิงสังขารของเฮา เอ็นใหญ่ 900 เอ็นน้อย 9,000 เนี่ยดู อันเนี้ยตี้เปิ้นนั้นมอบหมาย มอบก๋ายถวายร่างเนี่ยก็เป๋นบุญแถมอย่างนึ่งเน่อ ศรัทธาเน่อ เปิ้นมอบหมายถวายร่างหื้อกับอาจ๋ารย์ หื้อกับแพทย์ศึกษา เป๋นอาจ๋ารย์ใหญ่ เปิ้นจะได้เอาไปชำแหละว่าคนเฮาเนี่ย มันมีสังล้ำเหลือนะ ในเนื้อในตั๋วเฮา ก็มีดินน้ำไฟลมเนาะ สังขารของเฮาเนี่ยประกอบด้วยธาตุสี่ มันก็เป๋นสังขารนะ โต้ แต่ว่าเป๋นนักก็ยาวเน่อ สังขารของคนเฮานี่นะ สังขารก็คือเรือนร่างของเฮาน่ะเนาะ เฮือนฮ้างของเฮาตี้อยู่ตี้อาศัย เหมือนกับศาลาอะ เปิ้นว่า ชีวิตเหมือนการเดินทาง เรือนร่างเหมือนศาลาที่อยู่อาศัย ศาลาเฮาทะลุปุปังไปก็เหมือนกับเฮาคนเฒ่า เอ้ย ก็มาตึงฮู้มีฮู้มอมาเนาะ ศรัทธาเนาะ เอ๊ะ อย่ามาฮู้มีฮู้มอมาจั้น อันตี้บ่เกยมีก็ป้อยมี อันบ่เกยเจ็บก็ป้อยเจ็บมาเนี่ย มันเป๋นธรรมดา สังขารไม่แน่นอน ล่วงโรยไป เกิดแก่เจ็บต๋ายเนี่ย มันจึงเป๋นอย่างอี้อะ เป๋นธรรมดา ใผจะหลงป๊นไปได้เนาะ ศรัทธากึ๊ดใจ๋ผ่อเต๊อะ คนเฮามนุษย์เกิดเกิดต๋ายต๋าย จีวิตวางวายเหมือนกั๋นโตหน้า ยากดีมีจ๋น คนในโลกหล้า ป้อยหลับต๋าไปผิวๆ เต็มตี้เขาก็เอาไม้งิ้วมาแป๋งตูบน้อยตานเติงตะอั้นน่ะนะ ต่อไปนี่ตุ๊ลุงจะได้มาบรรยายเรื่องบาป เรื่องบุญ เรื่องกรรมแม่นเนาะ บาปนี่คือหยัง บาปนี่ก็คือได้แก่ความเร่าร้อน นี่ว่าเนาะ โดยเนื้อแต๊นั้นก็คือความตี้ว่าเป๋นสภาพตี้มันลามกตกต่ำของจิตใจ๋นั่นเอง ก๋านกึ๊ด ก๋านกระทำอะหยังเข้าข่ายในตางตี้เสียหาย วุ่นวะวุ่นวายเดือดฮ้อน ตึงผู้อื่นและตั๋วเอง เรียกว่าบาปเนาะ เปิ้นว่าบาป ภาษาฟังกั๋นง่ายๆ ก็ได้แก่ความเลวทรามเนี่ย เลวทรามเศร้าหมองสกปรก จิตของคนเฮานั้น ปกตินี่มันจะเยือกเย็นดอก คนใจ๋ฮ้อนนี่มันเสียเปรียบเปิ้นดอก แต่เฮาใจ๋เย็น เยือกเย็นแจ่มใส เมื่อบ่มีสิ่งใดมากระทบ ก็ต่อเมื่อว่าสิ่งนั้นมากระทบเนาะ จิตของเฮาก็จะแปรปรวนโชนเซขึ้นมาทันที ถ้าสิ่งนั้นเป๋นสิ่งตี้ดีมากระทบ ก็จะแสดงออกในตางตี้ดีงามเน่อ แต่ว่าถ้าสิ่งนั้นมันเป๋นความชั่วตี้มันมากระทบ ก็จะแสดงออกมาในตางตี้ชั่ว ตางเสียหายนะ จิตตี้ทำนะ จิตตี้ทำหื้อเสื่อมเสียคุณภาพนี่แหละ เป๋นตั๋วบาป แน่ เป๋นตั๋วบาป เพราะว่าไร้หิริแล้วก็โอตตัปปะ ความละอายหมดแล้ว นี่ ฉะนั้นนี่ ศรัทธาญาติโยมตังหลาย บาปจึงเป๋นความชั่ว ผลักดันจิตใจ๋ของเฮาหื้อเศร้าหมอง ต่ำทรามลงไปวะ นะ เมื่อจิตใจ๋ของเฮาเศร้าหมองขุ่นมัวต่ำทรามลงไปเสียแล้วอย่างเดียวแล้ว ทุกสิ่งทุกอย่างก็พลอยเสียหมดไปตวยนะ เดือดร้อนวุ่นวายนับแต่ตนเองแล้วก็ลุกลามเถิงคนอื่นไปเป๋นลำดับนี่ ตนเองก็บ่มีสง่าราศีวะนะ บ่มีสง่าราศี หม่นเหล้าเศร้าหมองนี่ บ่สดชื่นสดใส บ่ร่าเริงรื่นเริงหยังอะ บ่สมบูรณ์ ขาดความสุข จะมีแต่ความตุ๊กข์ แล้วก็ขึงเครียด เหี่ยวแห้ง เพราะว่าขาด เหมือนกับพืช เพราะมันจะเหี่ยวแห้ง เพราะขาดอาหารตี้มีคุณภาพหล่อเลี้ยงนะ เปรียบเหมือนต้นไม้ต้นกล้านะ ต้นไม้ต้นกล้าตี้ขาดก๋านหดน้ำ บ่รดน้ำ บ่หดน้ำ ย่อมจะอับเฉาไป เหี่ยวแห้งไป ฉะนั้นดวงจิตดวงใจ๋ของเฮานะ ถ้าปล่อยปละละเลยก็บ่เกยเข้าไปอบรมบ่มนิสัย บ่ได้บ่มเพาะในศีลธรรมกรรมฐานนะ จึงถูกความชั่วเผาผลาญหื้อรุ่มร้อนได้ง่ายๆ เน่อ ขึ้นจื้อว่าบาปแล้วนี่ย่อมบ่หื้อผล บ่หื้อผลในตางตี้ดีเลยเน่อ ทั้งตี้บ่ก่อเกิดความประโยชน์อะหยังเลย ทำลงไปแล้วก็จะมีแต่ผลชั่วเสียหายทั้งสิ้น ก๋านทำชั่วจึงเป๋นดวงตราตี้ไร้ค่า ไร้ราคา น่าเกลียดน่าโก๋ยิ่งกว่าความต๋ายเป๋นไหนๆ เน่อ นี่ อยู่ตึกเจ็ดเจ๊น อยู่ในห้องแอร์ อยู่ในตึก อยู่ในห้องแอร์ ก็หาสุขใจ๋บ่เจอ เหมือนหมดอิสรภาพตางใจ๋เน่อ เป๋นคุกตารางชีวิต สมดังกระทู้สุภาษิต เปิ้นบอกไว้ว่า ทุกโข ปาปัสสะ ทุกโข ปาปัสสะ อุจจโย ความสั่งสมบาปนั้นจะนำตุ๊กข์มาหื้อเฮาดังนี้เน่อ เพราะว่า เปิ้นว่า เพราะความต๋ายเป๋นสมบัติของคนทุกคน บ่มีใผตี้จะหลีกเลี่ยงป๊นความต๋ายไปได้ มันเป๋นกฎของธรรมดาเนาะ สัตว์สิ่งหิ่งห้อยกู้ชนิดอะนะ เมื่อเถิงคราวมันก็ลุ่มหายต๋ายจากไป คนเฮาก็เป๋นไปต๋ามกฎแห่งกรรม กรรมตี้เป๋นผู้ตี้จ๋ำแนกหื้อเฮาเนี่ยนะ บ่มีอำนาจตี้จะเลือกได้ต๋ามชอบใจ๋ ยิ่งกว่านั้นก็บ่มีอำนาจอิทธิพลใดๆ เน่อ ตี้จะมาระงับยับยั้งกฎแห่งกรรมได้ ศรัทธา ธรรมดาคนเฮาตี้เกิดมาแล้วนี่ก็จะต้องต๋ายเหมือนกั๋นหมด บ่ต้องมีใผฆ่าก็ตึงต๋ายอยู่ แต่มนุษย์ทุกวันนี้มีจิตใจ๋หยาบ เพราะว่ามีจิตใจ๋หยาบเศร้าหมอง เต๋มไปด้วยความอาฆาตพยาบาทปองร้ายกั๋น ข่มเหงเต็งเต็กกั๋นนะ ฆ่าฟันบั่นแตงกั๋นนะ อันนี้เป๋นความอำนาจเนาะ สำเตอก็ บ่ต้องฆ่านะ ฆ่าก็ต๋าย บ่ฆ่าก็ต๋าย คนเฮานี่นะ ส่วนว่าคุณงามความดีศีลธรรมนั้นเนี่ย คนตี้มีศีลธรรมนะ แปลว่าคุณ ส่วนว่าคุณธรรม ส่วนว่าคุณงามความดีมีศีลธรรมนั้น ถ้าคนเฮาบ่พยายามแสวงหา ศึกษาอบรมหื้อเกิดมีในสันดานแล้ว ก็บ่มีเกิดขึ้นเน่อ บ่เกิดขึ้นเองเป๋นอันขาด ก็จะเจริญรุ่งเรืองราบรื่นได้ยากเน่อ เกิดมาแล้วในโลกระยะสั้นๆ นี่นะ เฮาก็ต้องแสวงหาเองนะ หาบุญหากุศล จึงบ่เป๋นก๋านสมควรเลยตี้จะต๋ายโดยไม่มีศีลธรรม แน่ บ่ได้ทำคุณงามความดี กำบ่าเก่าคนเปิ้นตึงว่า หื้อ ครูบาอาจ๋ารย์ว่า เกมโตก่อนต๋าย เกมก๋ายก่อนแต่ง เกมน้ำก่อนแล้ง เกมแบ้งก่อนเดินตาง เอี้ย เป๋นกำบ่าเก่าโบราณเนาะ แน่ จะไปต๋ายไปโดยไร้ประโยชน์ ไร้ศีลธรรม คุณงามความดี อันเป๋นตี้ปึงของมวลชนทั้งโลกนี้แล้วก็โลกหน้า ตึงโลกนี้แล้วก็ตึงโลกหน้าเน่อ แต่ว่าบาปคือความชั่ว ย่อมทำหื้ออันผู้ตี้กระทำต๋ายไปจากคุณงามความดีปู้นนะ คือต๋ายทั้งเป๋น แน่ เปิ้นว่านะ เย ปมัตตา ยถามัตตา แปลความว่าความประมาทเหมือนคนตี้ต๋ายทั้งเป๋น เนี่ยนะ อันความต๋ายนี่บ่เป๋นเวรกรรมกับใผ เพราะว่าความต๋ายนี่ก็ต๋ามกฎสังขารน่ะ จึงบ่น่าเกลียดน่ากลัว เหมือนทำความชั่วเลย เนี่ย ผลแห่งก๋านทำความชั่วนั้นก็บ่เกยส่งผลหื้อผู้ตี้กระทำเจริญผาสุกยั่งยืนถาวรเลย บาปย่อมบ่มีแก่ผู้ไม่กระทำชั่ว นี่ ศรัทธาญาติโยม เปรียบเสมือนส่วนต่างๆ ของร่างก๋ายของเฮานี่นะ เมื่อบ่มีบาดแผลเนี่ย ฝ่ามือเฮาก็ดี หยังก็ดี เฮามีบาดแผล เฮาไปโกนไปหยิบหยังก็ ยาพิษมันก็ย่อมบ่ซึมซาบหื้อแสบได้ หื้อเจ็บแสบได้ เนี่ย ก็เวลาเฮาผ้า มีดจับผ้าบาดก้านี่ เฮาไปซักโคอะเนาะ ผุงมันเข้าแผล แสบบ่เนาะ เนี่ย พวกเฮาจาวพุทธนี่เปิ้นถือกั๋นว่าเป๋นก๋านลุ่ม แปลว่าเป๋นกลุ่มลุ่มหลงมัวเมาคลุกคลีคลุกเคล้าแต่สิ่งตี้ชั่วหมองนั้น บ่ฮู้ฐานะวัย เนี่ย บ่ฮู้ฐานะวัย และก็ความเป๋นอยู่ของตน เป๋นก๋านสร้างอัปมงคลเสน่ห์จังไร หื้อกับตั๋วเองและชีวิตอย่างยิ่งเน่อ ศรัทธาญาติโยม เมื่อสั่งสมไว้นักเต้าใดสันดานก็หนาแน่นมาติ๊กๆ กั๋นเน่อ ย่อมก้าวไปสู่ความพินาศย่อยยับแบบเป๋นตี้สุด เหมือนก้อนเมฆเข้าปิดบังดวงจันทร์ดวงอาทิตย์ ไปทีละนิด แล้วก็จ๋นมืดมิดทุกขณะทุกขณะนั่นเอง แน่ พระบรมครูของเฮาเปิ้นตรัสไว้ว่า กัมมุนา วัตตติ โลโก นี่ สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรมใผกรรมมัน กรรมนั้นย่อมมีอำนาจเหนือกฎอื่นๆ ได้เลย เหนือกฎหมายนะ แล้วก็เหนือธรรมชาติ แต่ทรงไว้ซึ่งความยุติธรรม บ่เข้าข้างใผ บ่กิ๋นสินบาท ขาดสินบุญ ขาดสินบุญใผ นะ ถือหลักว่า ใผทำดีย่อมได้ฮับผลดี ใผทำชั่วก็ย่อมฮับผลความชั่ว คือหว่านพืชเช่นไร ย่อมได้ผลเช่นนั้น เอีย จะไปวิงวอนอ้อนวอนกับพระเจ้าองค์ไหนก็ตึงบ่ได้เน่อ เพราะว่าพระเจ้าตี้ประทานความตุ๊กข์ความสุขหื้อเฮานั้นก็คือพระเจ้า คือพระเป๋นเจ้าในดวงใจ๋ของเฮานั่นเอง เฮาคือพระเจ้าในเฮาเนี่ยนะ แต่ละคนเท่านั้นนะ จะสุขหรือจะตุ๊กข์ จะบาปหรือจะบุญ มันก็อยู่ตี้ใจ๋ของเฮา นี่ เปิ้นว่าอย่างนี้ ธรรมบทเนี่ยก็หา เปิ้นว่าน่ะ สุทธิอสุทธิปัจจตัง อย่างนี้นะ ตี้ขัดเกลาหื้อเบา หื้อด้วยธรรมะนะ เปิ้นว่าจะสุข หรือว่าจะตุ๊กข์มันอยู่ตี้ใจ๋ ตี้ขัดเกลาด้วยธรรมะ ก็จะปาปบความสุข จิตใจ๋ตี้ไร้ธรรมะนั้นก็จะบ่ฮู้จักอิ่มจักเต็ม ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน ใจ๋เป๋นหัวหน้าในก๋านทำ เมื่อว่าปื้นเพของจิตใจ๋ดีแล้ว ก๋านกึ๊ด ก๋านอู้ ก๋านกระทำก็ดี บุญกรรมวาสนาของคนนั้นก็จะเป๋นสิ่งขัด บุญกรรมวาสนาของคนนั้นก็เป๋นสิ่งตี้ขัดเกลา ขัดขวางบ่ได้นะ ขัดขวางบ่ได้ คนเฮานั้นถ้าเกิดมา เปิ้นว่าคนเฮานั้น ถ้าความดีเฮามีอยู่เนี่ยนะ โอ้ เวลาลุ่มหายต๋ายจากนี่ ไปอย่างเปิ้นคนมีบุญเนาะ บ่ทุรนทุราย บ่เจ็บไข้ บ่เจ็บหยัง ก็คือว่าไปอย่างสงบเองนะเนาะ ไปอย่างสงบ แล้วแถมอย่างนึ่งเปิ้นก็บอกว่า มัจจุราชเนี่ยย่อมฉุดคร่า หื้อคนดีเด่น หื้อต๋ายไป แต่ฆ่าจื้อเสียง หื้อต๋ายไปนั้นบ่ได้ นี่ คุณงามความดีย่อมปรากฏอยู่แก่ผู้ศรัทธาประพฤติปฏิบัติต๋ามเน่อ นะ พระพุทธองค์ตรัสถามพระอานนท์เดชะว่า ข้อธรรมนะ ข้อธรรม ถามพระอานนท์ว่า ดูก่อนอานนท์ วันวันนึ่งเนี่ย อานนท์นี่นะ กึ๊ดเถิงความต๋ายวันละกี่ครั้ง พระอานนท์เปิ้นก็บอกว่า เจ็ดเตื้ออะ กึ๊ดเถิงความต๋ายวันเจ็ดเตื้อ พระพุทธเจ้าก็เลยถามว่า โอ้ อานนท์ เธอยังมีความประมาทอยู่ อี้นะ ควรจะนึกเถิงความต๋ายทุกลมเข้า หายใจ๋เข้าออก เอี้ยดู ทุกลมหายใจ๋เข้าออกนะ ลมหายใจ๋เข้ามันออก เฮาก็ต๋าย ลมหายใจ๋ออกแล้วมันบ่เข้า เฮาก็ต๋าย มันตึงเข้าตึงออกอะนะ ความต๋ายอยู่ตี้ปลายจมูกนั่นเอง ฉะนั้นศรัทธาญาติโยมตังหลาย ก็มาฟังข้อกึ๊ดธรรมนี่ก็ โอ้ แบบเป๋นข้อกึ๊ดตี้ดีเน่อ ฝากฝังไว้กับศรัทธาญาติโยมตังหลาย หื้อได้ฟังกั๋นไป ฉะนั้นญาติโยมวันนี้ก็ตุ๊ลุงได้มาตกมาแตนอาจ๋ารย์พระครูไปก็จะบ่ได้มวนเวลาเนาะ วันพูกเจ๊าก็ค่อยมาปะมาปบมาฟังกั๋นแถมใหม่ เดี๋ยวก็จะคืนเวลาหื้อกับตางสถานี ตัดสัญญาณไปตี้น้องเจเจ ตางลุ่มเนาะ ตางปากตางเจริญนะ แม่ข่ายใหญ่กั๋นต่อไป อู้กั๋นจ๋ากั๋นว่านี่ผิดพลาดประก๋านใดก็สุมาอภัยกับป้อน้อยป้อหนานป้อจ๋ารย์ลำวัดเน่อ เข้าหูพ่องบ่เข้าหูพ่อง ถูกอกถูกใจ๋บ่ถูกอกถูกใจ๋ก็ขอสุมากับครูบาอาจ๋ารย์ตวยเนาะ วันพูกเจ๊าค่อยปะฟังกั๋นแถมใหม่ วันนี้ก็ขอความสุขความเจริญเนาะ จุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกคนทุกท่าน แม่นว่าอยู่ตี้ไหน อยู่ตี้ไหนไปตางใดก็ดี ขอเดินตางไปตางใดก็ดี แคล้วคลาดปลอดภัยทุกประก๋านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง